มื้ออื่นก็เตรียมตัวบวชล่ะ พวกสิบวช หลายๆ คนบ่ทันได้เข้าใจประเพณีการบวชอยู่เด้ อริยประเพณีของนักบวชทั้งหลายนี่ ต้องบ่มีพิธีกรรมอย่างอื่น ซึ่งเป็นของนอกคำสอนพุทธเจ้าเข้ามาปนเด้ บางหม่องบางที่นะ เมาเหล้าอยู่ก็เอากันบวช แล้วก็ท่องคำขานนาค ขออุปสมบทบ่ทันได้ บ่มาฝึกหัดดัดนิสัยอิหยังเลย การบวชที่ลักษณะนั้น บวชง่าย เลยบ่ได้เห็นคุณค่า และอีกอย่างหนึ่งก็คือว่า ณ สถานที่วัดนั้นๆ อุปัชฌาย์นั้นๆ หรืออาจารย์ทั้งนั้นๆ น่ะ บ่ได้ฝึกหัด บ่ได้ศึกษา บ่ได้ภาวนา นี่สิ่งสำคัญเลย อาจสิมีการศึกษาอยู่ในพระไตรปิฎก อาจสิว่านักธรรมตรีโทเอก ก็ว่าอยู่ แต่ว่าสิ่งสำคัญคือบ่มีความรู้จริง บ่มีความรู้จริงจากการภาวนานะ บ่เข้าใจแก่นแท้อริยสัจสี่ ปฏิจจสมุปบาท แล้วก็บ่เข้าใจอริยประเพณีต่างๆ ก็เลยเอาแค่ประเพณีทางบ้านๆ ซึ่งเคยกระทำสืบต่อกันมา มาเป็นเครื่องขัดเครื่องขวาง นั่นแหละ ก็เลยว่าทั้งหลายอย่างนี่ที่เฮานะบวชเอาบาป บวชเอาบาป หรือลงทุนซื้อนรกก็ได้ ฮอดมื้อบวชมาบวชโลด บ่รู้จักหยัง เมาอยู่ก็มี เริ่มต้นตั้งแต่การทำพิธีทางพราหมณ์ สู่ขวัญนาค นั่นพราหมณ์เด้ บ่แม่นพุทธเด้ เป็นประเพณีอย่างหนึ่ง สู่ขวัญนาค นี่ก็ผิดอันหนึ่งแล้ว แล้วก็มีการกินเหล้า นี่ผิดอย่างหนักเลยนี่ บั่นทอนปัญญาออกเลย ถ้าว่ามีเหล้าแล้วเป็นอันว่าเป็นเหตุแห่งความเสื่อมเสียสติโลด เป็นผู้บ่มีสติ บ่รู้จักผิดจักถูก คือสติบ่ระลึกนึกชอบเลย บ่มีสัมมาสติ ถ้าบ่มีสัมมาสติมันก็ผิดมาตั้งแต่สัมมาทิฏฐิ มีความเห็นผิด สัมมาสังกัปโป วาจากัมมันโต ผิดเบิด บ่มีความจริง นั่นแหละ สู่ขวัญจั่งซี้ อ้าว มันก็เป็นการ คือเอาพิธีทางนอกเข้ามากลบเกลื่อนไว้แล้ว บัดนี้กินเหล้าเมายาอีก มหรสพครบงานต่างๆ อีก มีการแห่แล้วก็หว่านนั่นหว่านนี่อีก หว่านอิหยัง กัลปะพฤกษ์ประพฤกษ์อิหยังนั่นบ่ เขาเอิ้นหว่านอันนั้นบ่ ของเฮาบ่เคยเฮ็ด เฮาบ่ฮู้จักเด้ แต่เฮาเคยเห็นอยู่ นั่นแหละ มีการสนุกสนานรื่นเริงบันเทิง จ้างหนัง จ้างหมอลำ รถแห่อิหยังตุบๆ ตับๆ กัน คิดว่าบัดนี้มีการฆ่าสัตว์เลี้ยงกันอีก แต่กี้ฆ่างัวฆ่าควาย ฆ่าหมู เป็ด ไก่ หอยแครง แมลงภู่ เหล้ายาปลาปิ้ง เชิญแขกผู้มีเกียรติ ล้วนแล้วแต่มีแต่ความกังวลทั้งนั้นเลยเด้ เห็นบ่ล่ะ ไปเอิ้นผู้นั้นแหน่ ไปเอิ้นผู้นี้แหน่ ไปหาผู้นั้นแหน่ ไปหาผู้นี้แหน่ บัดนี้ก็เอาผู้ใดผู้หนึ่งมาเป็นประธานใหญ่ เป็นแขกผู้มีเกียรติ ก็ได้จัดเหล้ายา เหล้าดีๆ ไว้ให้เขา เหล้าที่มีราคาแพงล่ะ ที่ว่าเหล้าดี อันใดที่ว่าดีนั่นแหละ หังเลวคัก เรียกว่าจั่งซั้นล่ะ บัดนี้สู่ขวัญนั่นดีแล้ว ก็เลี้ยง ฆ่าหมู ฆ่างัว ฆ่าควาย ฆ่าปลา หอยแครง แมลงภู่ เป็ด ไก่ สารพัดแต่สิฆ่า นี่ก็บ่ได้แล้ว จักบ่ล่ะ กินเหล้าเข้าไปปุ๊บ เสียสติ เสื่อมซ้ำเติม ผิดเบิด นั่นแหละ บัดนี้ผู้บวชก็บ่รู้จักมาฝึกนิสัย บ้านเฮาเอิ้นว่าเข้านาค นาคะนี่แปลว่าผู้ประเสริฐเด้ บ่แม่นงู แต่ว่าล่ะ มาทำให้ถึงความประเสริฐ หรือผู้ประพฤติความประเสริฐนั่นเอง เอิ้นว่ามาเข้านาค มาขานนาค บัดนี้ถ้าขานนาคว่าจั่งใด บ่รู้จัก มีผู้พาว่า นั่น เห็นบ่ล่ะ บัดนี้ไปบวชเอาง่ายๆ ลักษณะนั้นเป็นโมฆะ อย่าลืม เป็นโมฆะ บ่ตรงต้องตามพระวินัยพร้อม เป็นโมฆะเด้อ เลยว่าพวกนี้บวชเอาบาป เอาผ้าเหลืองมาห่มซื่อๆ โกนหัวซื่อๆ เมาอยู่ บวชเอาบาป ลงทุนสู่นรก พวกลงทุนก็ดี จ้างหนังจ้างหมอลำ บาดนี้ เอ้า คิดเบิ่งเด้อ ตอนเป็นงานนั่นน่ะ ตีกัน ฆ่ากัน แม่นบ่ บางหม่องฟาดระเบิดใส่กัน ยิงกันตาย แทงกันตาย ผัวกับเมียไปเบิ่งหมอลำ ผัวก็มักย่องไปเล่นหน้าฮ้านหน้าหยัง เมียก็ผิดกันกับผัว สารพัด มันเป็นบุญอยู่บ่ มันตรงต้องคำว่าบุญอยู่บ่ บุญคือความสงบเย็น บุญภายนอก นี่คือจั่งพวกเฮาเฮ็ดอยู่เดี๋ยวนี้นี่ สงบเรียบร้อยดีโดยภายนอก หมายถึงบุคคล บ่เอะอะโวยวาย บ่กะโหลกกะเหลก บ่มีเสียงอึกกระทึกครึกโครม นี่สงบ เรียกว่าบุญภายนอก บุญภายในคือเกิดความสงบเย็นใจ บ่ได้กังวล บ่ได้เร่าร้อนว่า อันโต๊ะท่านนายกเหล้าเบิดแล้ว โต๊ะท่านรองเหล้าเบิดแล้ว เห็นบ่ซั่น จ่งแนวดีๆ ซี้นสัน ก้อยตับ ให้ท่านรอง ให้ท่านนายก แม่นบ่ซั่น จั่งซั่นแล้ว กังวลบ่ล่ะ ย้านแต่เขาติ ย้านแต่เขาตำหนิ ย้านแต่เขาบ่ว่าดี พวกเจ้าคิดว่าสิเป็นบุญอยู่บ่ ลงทุนสู่นรกล้วนๆ นั่นแหละเป็นความจริงทั้งเบิดนั่นแหละ แต่เฮาเว้าออกไปลักษณะนี้ก็ มันเป็นประเพณีอยู่นะ ประเพณีพ่อกับแม่พาเฮ็ดมา ปู่ย่าตายายพาเฮ็ดมา เอา ประเพณีของพวกเจ้า มันพาพวกเจ้าลงนรก พวกเจ้าก็สิเอาอยู่บ่ แม่นบ่ล่ะ เป็นซั่นตั๊ว ก็คิดเบิ่งอัน สมัยพุทธกาล พระโมคคัลลา พระสารีบุตรทั้งรวยตั๊ว คือบ่ได้ไปจัดงานเลี้ยงอีหยังเนาะ คือมาบวชสองพระองค์เพิ่น แล้วก็นำบริวารมา ผู้ละ 250 500 ตั๊ว หลายงานใหญ่ขนาดนั้น เป็นหยังคือบ่จัด มันสิบ่จัดบ่ 100 ปีที่แล้วบ่ล่ะ เขาเจ้าทั้งรวยตั๊ว สมบัติผู้ละ 80 โกฏิ 80 โกฏิแล้ว จั่งซั่นแล้ว นั่นแหละ ยาก แม่ครัวก็เทิงเฮ็ดเทิงฮ้อนเทิงสูนเทิงด่ากัน แม่ครัวก็เทิงลักผงชูรสน้ำปลาและก้อนซี้น พ่อครัวก็เอาซี้นสันและขาไปแล้วเนาะ แต่นั่นนี่ก็เอาไปแล้วพุ้น หางหมู หมูก็ดี เอาตีนหมูไปแล้ว ไว้จะเอาไปซุป โอ้ สารพัด บางพวกเอาไปหลายๆ ไปลอดหัวไป ผงชูรสเหี่ยออกนำพกสิ้น เนาะ สารพัดเด้ แต่สิเป็นเด้ เขาเรียกก็ทำท่าบอกอันอีนั่นมาแน่ แล้วก็ฝากกันเมือตั๊ว ผู้ยาก ผงชูรสน้ำปลาเหี่ยสะไส้ เยอะแยะ และหลายอย่างเด้ที่มันผิดกับอริยประเพณี อริยะแปลว่าผู้ไม่เบียดเบียนเด้ ประเพณีของผู้ไม่เบียดเบียนนี่ มาเข้านาค มาดัดนิสัย มาฝึกตนเองให้เป็นผู้ประเสริฐ เอิ้นนาคะแปลว่าผู้ประเสริฐ มาเข้านาค นั่นแหละ เพิ่นก็เบิ่งนิสัยไปเด้ นี่เห็นบ่น่ะ เจ็ด ยังห้า หนีสอง เห็นบ่ล่ะ มันบ่แม่นธรรมดาเด้ อยู่นี่ บ่แม่นว่าเครียดกับเมียมาฮอด กูสิเฮ็ดใส่มึง กูสิบวชปะมึง แล้วจั่งให้เขามาง้อ ความหมายมันนั่นเนาะ นั่นน่ะ อีหลีนี่แหล้ว แบบว่าเฮ็ดใส่นะ อย่าเอาวัดมาเป็นเกมเถินไปก็ดีเนาะ จั่งซั้นแหล้ว หลายอย่างที่เฮาบ่เข้าใจ เมื่อเฮาฝึกหัดขานนาคท่องเบิ่ง เขาเจ้าก็เบิ่งนิสัยไปนำ เป็นตาสอนได้บ่ได้เด้ บ่แม่นว่าสิมาเอาแต่ใจ มาฮอดจักบวชจักบวชเอาโลด มันไปอ่านหนังสือว่าทางใด พระอรหันต์เป็นทางใด มันคือจักบวชแท้เนาะ ศรัทธาแบบขาดปัญญาและความเพียรและความอดทน มันไปบ่ได้ มันบ่ผ่าน เห็นบ่ล่ะ ศรัทธาแบบขาดปัญญา คือรู้ตามความเป็นจริง แบบนั้นแบบนี้ว่าเพิ่นเฮ็ดแบบใดน้อ แล้วก็ขาดความอดทนพร้อม ขาดความเพียรพยายามพร้อม มันสิจะอยู่โดนปานใด แล้วเฮาก็บ่ได้ให้บวชง่ายๆ เด้ บ่แม่นเฮ็ดเล่นเด้ พวกนั้นมันเฮ็ดเล่น พวกกันลงทุนซื้อนรกนั่นน่ะ มักย้องแห่อ้อมบ้านอ้อมเมือง โยกกันเต้นกัน บ้านพุ้นบ้านพี้ ตีกันสะสายไปนำรถแห่เนาะ เป็นความจริงบ่ล่ะซั่น บุญอยู่บ่นั่นน่ะ มันแม่นบุญเด้นั่น บาดนั้นหมอลำแล่นเล่นขึ้นอีก ผัวกับเมียก็ผิดกันอีก เขาเต้นโซ่ขาโซ่ดากอยู่นั่นน่ะ บุญอยู่บ่นั่นน่ะ สงบอยู่บ่ เอ้า บ่าย พวกบักบวชมันก็จักสิบวชบ่บวชอีกแล้ว ถ้าขาดนาคบ่ได้กันนั่นแล้ว เว้นไว้แต่ผู้ท่องอ่านหนังสือบ่ออก ถึงแม้นว่าความจำได้มีอยู่ เฮาก็ท่อง เว้ย ตะกี้ก็เถรวาทล่ะ อิหยังก็ดี แม่นบ่ล่ะ ปากต่อปากเอาเด้ บ่มีไผอ่านหนังสือออกได้ มีแต่ปากต่อปากนั่นแหละ แต่พอได้เฮาก็ให้เฮ็ด เฮาก็เบิ่งไป ถ้าบ่ได้จริงๆ เฮาก็เบิ่งอายุ เบิ่งอันนั้นนี่ กับความตั้งใจ เฮาจั่งให้เด้ ความตั้งใจจริง แล้วก็ความเป็นผู้ว่านอนสอนง่ายนี่ ก็ฟังความผู้เพิ่นบวชก่อน เลยเอิ้นเถรวาท ฟังความ ฟังคำเว้า นี่ บ่แม่นของสิมาเฮ็ดเล่นๆ เด้ เอาอีหลีเด้นี่ เฮ็ดเล่นเจ้าก็บ่ได้ของเล่นแล้ว ได้นรกคักๆ นั่นแหล้ว ลองเบิ่งแม่ เฮ็ดเล่นก็ได้นรกอีหลีนี่แหล้ว ฉะนั้นจุดนี้จึงมีการฝึกหัดดัดตนเอง เบิ่งว่าไส้มันสิไปบ่ เฮ็ดหยังมันสิเถียงบ่ มันสิฟังความเฮาบ่ ลองเฮ็ด หรือว่าลองทำอะไรเพื่อผู้อื่น โดยไม่หวังสิ่งใดตอบแทน เบิ่งดู มันจั่งสิ เบิ่งดูว่าคุณค่าของเจ้าของมันสิมีบ่ คนเฮาบ่ค่อยเห็นคุณค่าเจ้าของดอก เห็นคุณค่าแต่เงิน เห็นว่าบักอัน มันยังเป็นคนขึ้นมาอยู่เด้ บักซีซ่าเนาะ ตะกี้ผมสุขภาพไม่ดีนะ ซั่น ก็มึงขี้คร้าน มึงบ่เฮ็ดหยัง มึงก็บ่ สุขภาพบ่ดี มึงบ่แข็งแรง เพราะมึงบ่เฮ็ดหยังว่ะ ดูได้อีกจัก 4-5 มื้อ ผมอยากบวช กูฮู้จักอยู่ แต่ว่ามึงบ่ทันได้เฮ็ดอิหยังเพื่อโลก ลองมึงมาเฮ็ดแบบนี้แบบนี้เบิ่ง บัดนี้บ่เห็นว่ามันแข็งแรงเลย จั่งซั้นตั๊ว ก็มันเฮ็ดเวียกมันก็แข็งแรง กินข้าวแซ่บตั๊ว ตะกี้ว่าหยัง นอนเล่นอยู่หั่นแหละ นอนเล่นโทรศัพท์ ตุ๊ตีดตุ๊ตีดเนาะ หายขายพระ กูเห็นมึงรวย 100 ล้าน บักห่ามึงเอ้ย บ่จักแนวมึงบาปปานนั้น หาขายพระเด้ ซั่นแหล้ว มันเอาอิหยังกูมาให้อยู่ โอ้ย กูก็สิไปขายไส กูบ่ขาย นั่นแหละ มันเอามาให้อยู่ดอก กูก็สิเอามาหยัง กูก็เป็นเอาเองอยู่แหม จั่งซั้นตั๊ว กูเป็นเอาเองอยู่ กูบ่เอาดอกผู้อื่น นั่นแหละ ว่าคุณค่าของการบวช ถ้าเฮาบวชตามประเพณี โดยอริยประเพณีเลย อานิสงส์ของการผู้บวชเอง 60 กัป ผู้เป็นมารดาบิดา 30 กัป หมายถึงว่าเฮาสิเกิดเวียนว่ายตายเกิดอยู่ในพุทธศาสนานะ อยู่ถึง 30 กัป ไอ้ผู้แม่ผู้พ่อน่ะ ผู้ตัวเองน่ะ 60 แต่ว่าถ้าบวชเข้ามาแล้ว พวกเฮาสิปฏิบัติดีหรือบ่ดี ถ้าบ่มีหยังผิดหยังร้ายแรง มันก็ยังรักษา เรียกว่ากุศลกรรมอันนี้ไปสืบต่อไปข้างหน้า แล้วก็ได้อุปนิสัย ได้สิ่งที่อุบัติขึ้นกับใจ อุปนิสัยทางการบวช อุปนิสัยทางความฝึกหัดดัดตน เป็นไปในภายภาคหน้า แล้วก็คนที่บวชดูเข้าดูเข้า หมายถึงชาตินี้ก็บวชจักปีหนึ่ง 2 ปี 3 ปีก็ว่าไป มันสิค่อยใกล้พระนิพพานขึ้นไปนำอยู่อย่างหนึ่ง เป็นเครื่องหนุนส่งสู่ เพราะว่านักบวชที่ตรงตามอริยประเพณีเนี่ย แม่นเฮาสิบ่ได้บรรลุหยังก็ซ่างนะ อานิสงส์ของการบวชส่งให้ไวกว่า มันมีอานิสงส์ให้ไวกว่ากัน นั่นแหละ แม่นสิตอนแรกตั้งใจบวชอยู่ แต่ว่าระหว่างท่ามกลางอาจสิหลงลาภสักการะแหน่ จั่งซี้ มันก็ยังมีอุปนิสัยอยู่ กรรมตัวนั้นที่กระทำลงไปแล้วก็ไปรับซะก่อน แต่ว่ามันก็ใกล้กว่า เหมือนกันกับกบิลภิกษุนั่นแหละ สองพุทธันดรหนึ่งเด้ล่ะ แน่ ผิดอยู่ เรื่องผิด แต่ว่าเพิ่นเป็นผู้ท่องจำคำสอนพระเจ้าได้ บอกสอนเหมือนดุจดังว่าคนตาบอดจูงคนตาดี ก็บอกแนวคำสอนอันนี้แหละ ผู้เอาไปปฏิบัติจริงได้จริงก็มีบัดนี้ เมื่อหลงนั่นแล้วก็พากันเฮ็ดหลงผิด ก็ผิดกับเจ้าของเลย เจตนาผิดกว่าหมู่ ผู้อื่น เขาก็รู้ของเขาอยู่ดอก เขาก็บีกตัวออกมาก็มี ผู้ติดตามเลยก็มี จั่งซั้นล่ะ ติดตามนรกนั่นแหละ เดี๋ยวนี้ลาวก็ตกนรกอยู่หั่นแหละ แต่ว่าลาวสิพ้นอยู่ในบ่นานดอก เพราะว่าอานิสงส์การ หนึ่ง อัตลักษณะ การสืบทอดพุทธศาสนาแบบเต็มอัตรา เต็มรูปแบบ คือการบวช จักว่าล่ะ คือการบวช การบวชนี่สิส่งเสริมให้เฮาเป็นได้อุปนิสัยต่อไป จั่งซั้น เลยว่าอานิสงส์มันมากกว่า 60 กัป พ่อแม่ก็เป็นญาติพระศาสนาไปนำ บัดนี้ผู้ที่เป็นร่วม จักว่าร่วมเป็นเจ้าภาพบวช ก็เป็นดุจดังว่าเป็นพ่อแม่อีกแบบหนึ่งเหมือนกันเด้ คือครูนั่นแหละ เป็นผู้ร่วม อานิสงส์ของการบวช 15 กัป ถ้าบวชเณร 5 กัป เป็นอัน หมายถึงว่าเป็นเจ้าภาพบวชเณร 5 กัป บาทหนึ่ง 2 บาท 5 บาทได้ทั้งนั้น ขึ้นอยู่กับใจเฮาเด้อ บ่จำเป็นต้องมาก ขึ้นอยู่กับความบริสุทธิ์ใจเฮา เพราะว่าบางคนมีแต่ลูกสาว โอ้ย เฮ็ดจั่งใดกูสิมีลูกชายบวชแหน่เนาะ เนี่ย เป็นเจ้าภาพนำเขาก็น่าจะ 5 บาท เนี่ย ก็ได้เหมือนกันเด้ล่ะ ตะกี้คันบ่ได้ใส่เงินตั๋ว บางคนมีเข็มก็เอาเข็ม บางคนมีมีดโกนก็เอามีดโกน แม่นบ่ล่ะ บางคนมีผ้าอาบน้ำก็เอาผ้าอาบน้ำ บางคนมีผ้านี่นี่นี่ก็เอาผ้า บางคนมีบาตร บางคนมีนิดหน่อยผสมกันเข้า นั่นแหละ เป็นการเป็นเจ้าภาพ เลยมีอานิสงส์ไปนำกัน เลยได้ขึ้นชื่อว่าเป็นญาติพระศาสนา พระเจ้าอโศกมหาราชเนี่ย หลังจากกอบกู้บ้านเมืองประเทศชาติ ฆ่าคนตายเป็นเท่าใดร้อยล้าน เนาะ เบิดแนวสิเฮ็ด เห็นบ่ ได้เอกราชมาแล้ว ก็เข้าหาพวก เขาเอิ้นนักปราชญ์ทั้งหลาย ในพวก มันก็มีอยู่ดอก พวกนักปราชญ์บัณฑิตทั้งหลาย แต่ละสำนักสำนักเนี่ย ไปถามแล้วก็มันบ่ลงใจ ไปสำนักนี้ก็บ่ลงใจ สำนักนี้ก็บ่ลงใจ พวกนิครนทั้งหลาย พวกแก้ผ้า นักบวชแก้ผ้าก็มี นักบวชยืนขาเดียวก็มี นักบวชกำมือเขาจั่งซี้ ยกไว้ข้างเดียวนี่ จนซอดอยู่ก็มี ไปถามธรรมะอิหยังก็บ่อาจสามารถคลายความสงสัยได้ เห็นบ่ นิโครธะ หรือสามเณรนิโครธ ย่างมาบิณฑบาตมื้อหนึ่ง เพิ่นก็นั่งอยู่เทิงปราสาท เหลียวไปเห็นเณรน้อยผู้หนึ่ง ย่างเข้าตอกซอกซอย สวยงาม เป็นตาเบิ่ง ห่มคลุมรัดเป็นปริมณฑล นั่นแหละ เยื้องกายซ้ายขวานั่นนี่ ย่าง ของเพิ่นเดินจงกรมเนาะ บิณฑบาตบ่แม่นเฮาไปบิณเอาข้าวเด้ เฮาไปบิณเอาใจเฮาหนึ่ง เฮาไปบิณเอาคนนำ แม่นบ่ล่ะ ซั่นตั่ว กิริยามารยาทมันเรียบร้อย บุคคลที่บ่ทันมีศรัทธาก็เกิดศรัทธา ศรัทธาภายนอกซะก่อนนี่ โอ้ คืองามแท้ นั่น แม่นบ่ซั่น จั่งซั่นตั่ว นั่นแหละ จึงนิมนต์เพิ่นมาถาม ถามอิหยังก็ตอบได้เบิด ตอบได้เบิดตลอด คลายความสงสัย ภาษาปัญหาของปุถุชน อริยชน อริยะทั้งหลายย่อมตอบได้ทั้งนั้นแหละ มันสิไปคาอิหยังภาษาปุถุชนถามเนาะ คลายความสงสัย ผู้ใดเป็นอาจารย์เจ้า นั่น เริ่มก็เว้าไป เว้าไป นั่นแหละ จั่งเริ่มมีการขุดค้นเอาพระสถูปเจดีย์ทั้งหลาย ขุดเอามาเพื่อสิบูรณะขึ้นใหม่ สร้างพระสถูปเจดีย์ถึง 84,000 พุ้นเด้ น้อยหรือหลายบัด บวช โอ้ บ่แม่นอัน แล้วก็ฉลองไป ฉลองอีก 7 ปี 7 เดือนพุ้นเด้ บ่ธรรมดาเด้ จั่งว่ามีพระอุปคุตมานั่นแหละ บัดสุดท้ายแล้วก็ถามว่า ผู้ข้าได้ขึ้นชื่อว่าเป็นญาติพระศาสนาหรือยัง บอกยังเลย ป๊าดโธ่ สร้างเบิดเงินเท่าใด เบิดทองเท่าใด เบิดนั่นนี่เท่าใด นับบ่ได้เลยเด้นั่นน่ะ เท่าใด 180 โกฏิพุ้นน่ะ สร้างยังว่าบ่ได้เป็นญาติศาสนา เศร้า เห็นบ่ พระอิหยังล่ะ ผู้เป็นอุปัชฌาย์อาจารย์ เฮ็ดจั่งใดสิได้ขึ้นชื่อว่าญาติศาสนา ตัวเองบวชเอง มีอานิสงส์ถึง 60 กัป นี่ขึ้นชื่อว่าเป็นญาติศาสนา แต่ตัวเองบ่บวชก็ให้ลูกบวช พอดีมีพระมหินทร์กับพระโมคคัลลีบุตรติสสะ เห็นบ่ล่ะ เป็นลูก ยังดีใจเด้นะ ลูกเอ้ย ลูกมีพ่อประสงค์อยากให้ลูกบวช ลูกว่าจั่งใด พอดีกับลูกก็อยากบวช เลยได้จั่งซั่นเลย นั่น บวชเอาลูกสององค์นั่นแหละ ผู้หนึ่งเป็นภิกษุณี ผู้หนึ่งเป็นภิกษุ ใจบ่ล่ะ นั่นแหละ พอแต่บวชแล้วจั่งขึ้นชื่อว่าเป็นญาติศาสนา ปลื้มใจขึ้นมาแน่ ปานนั้นยังบ่หนำใจ ยังอยากสร้างอีกอยู่ ถามพวกเสนาบดีอำมาตย์ทั้งหลาย เงินในคลังเฮาเหลือเท่าใด ที่จริงมีอยู่ดอก หังบ่หลาย เขาตั๋ว เบิดแล้ว เศร้าใจ เศร้าใจคิดนำเงิน จากบ้านนั่น เศร้าใจคิดนำเงิน พอดีเลยตายซ้ำ ตายแล้วไปเกิดเป็นงูเหลือมพุ้น บ่ล่ะ พอดีที่ในช่วงนั้น ลูกเพิ่นทั้งสองพระองค์นี่ ปฏิบัติฝึกหัดธรรม เลยบรรลุอรหันต์ บรรลุอรหันต์บัดนี้ เลยไปตรวจเบิ่ง หมายถึงเพิ่นเข้าฌานเข้าญาณของเพิ่นแล้ว เพิ่นก็ โอ้ย พ่อไปเกิดเป็นงูเหลือม นี่เห็นบ่ อานิสงส์ของการเป็นญาติศาสนา หรือส่งเสริมศาสนา หรือว่าบุญบวช อานิสงส์แห่งการบวชซ่อยพ่อแม่ได้ จั่งซี้ตั๊ว เป็นการทดแทนบุญคุณพ่อแม่ก็ว่าได้ แต่ว่าไม่ใช่ทั้งหมด ถ้าจะทั้งหมดจะต้องทำให้มารดาบิดาเข้าสู่พระรัตนตรัย เป็นเบื้องต้น หมดอันนี้ ว่าคนที่ถึงพระรัตนตรัยแท้ๆ แล้ว บ่า วานโสดาบันพุ้นแหล้ว แม่นบ่ล่ะ บ่ถืออย่างอื่นเลยนอกจากพุทธธรรมสงฆ์ แน่ มันก็ค่อยไปหาสู่พระโสดาบัน สกิทาคา นาคา ฮอดอรหันต์มันตั๊ว ซั่นตั๊ว นั่นแหละ พระมหินเถระ ตรวจตาเบิ่งแล้ว พ่อไปเกิดเป็นงูเหลือม พู้นอยู่กกบักเดื่อ น้ำห้วยไหล เฮ็ดหัวสะงอก จอบสับปลาจับจับกินอยู่หั่น คือว่าล่ะ เพิ่นเป็นพระอภิญญาเนาะ เพิ่นก็เลยไปสอนพ่อเพิ่นนั่นแหละ พูดรู้ภาษาสัตว์ ปฏิสัมภิทา รู้ภาษาสัตว์ เพิ่นว่า พ่อเอ้ย ระลึกเบิ่งเด้อ ก่อนสิมาเป็นงูนี่ พ่อเป็นกษัตริย์ผู้ยิ่งใหญ่ ชื่อว่าอโศกมหาราช จั่งซั้นจั่งซี้ คุยกันแล้วเรียบร้อย ลูกเป็นห่วงพ่อ อยากให้พ่อนั่นถือเอาศีลห้า ถือพระรัตนตรัยแล้วถือศีลห้าซะ แม่นมันสิตายก็มันตายซะเถอะ แม่นบ่ได้กินอาหารก็ดี คืออย่าฆ่าสัตว์เป็น แต่กินแต่สัตว์ตายเอา แม่นบ่ล่ะ มันบ่ตายที่ฝนดีดี ปีนั้นก็เลย บ่มีปลาตาย บ่มีอิหยังตายให้ เลยอดอาหาร อดอาหาร เลยสิ้นใจตาย แล้วไปเกิดสวรรค์ แน่ อานิสงส์ศีลห้า นี่ก็กับลูกไปสอนเอาเด้ ลูกไปสอนเอา นั่นแหละ ขึ้นชื่อว่าได้เป็นญาติพระศาสนา ผู้ใดเป็นเจ้าภาพบวชก็ไปตามอานิสงส์นั่นแหละ ผู้พ่อแม่เนี่ย 30 กัป เวียนว่ายตายเกิดอยู่ในพุทธศาสนา โอ้ย บ่อยู่แม่งเด้เนาะ ซั่นตั๊ว ผู้ใดเป็นเจ้าภาพบวชพระก็ 15 ผู้ใดเป็นเจ้าภาพบวชเณรก็ห้า และอย่างหนึ่ง นี่แหละจึงว่าเฮาบวชตามอริยประเพณี ประเพณีของพระอริยะเจ้าทั้งหลาย การบวชของเพิ่นย่อมไม่มีการเบียดเบียนเด้อ พวกเจ้าไปจ้างหนังจ้างหมอลำ มหรสพครบงานนั่นน่ะ พวกเจ้ามันลงทุนซื้อนรกไว้แล้วเด้ แล้วก็โดยตามความเป็นจริงสมัยปัจจุบันนี้ เดี๋ยวนี้ฆ่ากัน ตีกัน ยิงกัน แทงกัน ผิดถกเถียงกัน ขึ้นโรงขึ้นศาล แม่นบ่ล่ะ เนี่ย บุญภายนอกก็บ่ได้ บุญภายในก็บ่มีเลย ก็จั่งซั้น ก็เป็นห่วงกังวลในเสิร์ฟแขกผู้นั้นผู้นี้ เดี๋ยวก็ว่า โอ้ ได้กินแต่พี่น้องผู้ใดมีเส้นมีสายเนาะ นี่ เกิดถกเถียงกันไป ผิดใจกันไปเรื่อยๆ เรื่อยๆ เด้บัดนี้ นี่แหละเอาง่ายๆ แต่ยากผู้บวช ผู้บวชก็ต้องมั่นคงเด้ ผู้บวชก็ต้องมั่นใจเด้ เพิ่นบอกว่าให้ขานนาคได้ก็ต้องขานได้ก็ ถ้าขานบ่ได้ก็ไปซะ แม่นบ่ล่ะ นั่นแหละ สิ่งใดที่เฮาได้มาโดยความเพียรของเฮาเอง โดยความศรัทธาของเฮาเอง สิ่งนั้นแหละจึงมีคุณค่า สิ่งใดที่บ่ได้มาโดยความเพียร โดยความศรัทธาพยายามของตนเอง สิ่งนั้นน่ะ บ่ได้มีคุณค่าเด้ บวช 7 มื้อ สึกออกไปเก็บหม้อเก็บถ้วยชามนำมะเขือ ไปส่งที่ไปยืมมาอยู่พอแฮงเนาะ เดี๋ยวเบิ่งจัดงานบักใหญ่ แล้วก็บวชบ่ถูกต้องตามพิธีมันอีก ตามอริยประเพณีอีก อันนั้นเป็นประเพณีชาวบ้าน เขาคิดจั่งใด เขาอยากเฮ็ดจั่งใด เขาก็เฮ็ดไป นี่แหละ ที่บอกว่าอย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อเพราะว่า กระทำตามสืบต่อกันมา บ่แม่นผู้มีหูทิพย์ตาทิพย์เพิ่นมาบอกมาสอนนั่นว่าซั่น เอาตามชาวบ้านเด้นั่นน่ะ ตกไปนำกันนั่นแหละ ลงนรกนำกันแหละ ผู้บ่นั่นก็เลย สิไปไสวะ จั่งซั้นแล้ว มันเป็นอาบัติทุกบาดย่างบาดกินบาด โอ้ย มันเป็นโมฆะซะ โมฆะภิกษุ มันบ่ตรงต้องตามนั่นดอก มันเป็นแต่โตคนหนึ่ง เป็นแต่โตคน โตใจมันบ่เป็น นั่นแหละ คนซุมื้อนี่บ่ได้เข้าใจหยังดอก เหมารวมพระนั่นนั่น พระนั่นนี่ พวกเจ้าเหมารวมไปเถอะนา เฮาระวังคำบอกว่าพระกับคำว่าภิกษุสงฆ์ ภิกษุสงฆ์ เฮาระวังคือหยัง เฮาบ่ได้ไปเหมารวมว่าพระเด้ พระแต่อริยะโสดาบันขึ้นไปเด้ คนซุมื้อนี่พระโลด โอ้ยเนาะ ขนาดพระพุทธเจ้ายังว่าดูก่อนภิกษุทั้งหลาย ผู้อื่นบาดเพิ่นทำนายว่า โอ้ ผู้นั้นบรรลุพระโสดาบัน ผู้นั้นบรรลุพระสกิทาคามี จั่งว่าพระเด้ ต่างหากนั่นแหล้ว แต่คนซุมื้อเอาของสูงมาเล่นเบิดนั่นแหละ แล้วบ่มีการแห่อ้อมบ้านอ้อมเมืองอีก บ่มีการมามหรสพครบงาน บ่มีมาผูกข้อต่อแขน เอิ้นขวัญ ไปเอิ้นอยู่ไส ขวัญมันแม่นหยังเดี๋ยวนี้เนาะ เขาเอิ้น ถ้าโดยภาษาเขาว่า คือจั่งคนไปสอนขวัญกันนั่นแหละ สอนขวัญก็คือสอนเอาวิญญาณ แม่นบ่ซั่น สิไปเอิ้นเอาวิญญาณมาแต่ทางใด วิญญาณอยู่ในโตนี่ แม่นบ่ล่ะ สอนแล้วเฮ็ดหวิง โอ้ย หนักแล้ว ได้แล้วก็ผูกมัดไว้ เฮ้ย สอนขวัญ รถจักรยานล้มไปสอนขวัญกัน ห่ามันไปตกใจอยู่ซาอุ สิบ่ได้เหมาเครื่องบินไปสอนอยู่ซาอุบ่ ความเชื่อ เห็นบ่นะ พุ้นมันไปตกใจรถล้มอยู่อเมริกา เหมาไปสอนขวัญ พุ้น เอิ้นแม่ยีสีไปสอนเอา ซั่นตั๊ว นั่นแหละ นี่คือคนบ่ได้ฟังธรรม เลยบ่ได้เข้าใจอิหยัง จึงอยากอธิบายให้ทุกคนให้เข้าใจซะ ประเพณีสืบต่อกันมา กับเรื่องของกรรม มันคนละเรื่องกันเด้ ความจริงของกรรม ธรรมะคือความจริงโดยกฎแห่งกรรม กับประเพณีพวกเจ้าเกรงใจคน แต่ว่าเจ้าของไปอับจนในนรกติ พวกเจ้าคือบ่คิดเบิ่งหม่องนี้แหน่ เกรงใจคน แต่ว่าเจ้าของไปอับจนในนรกเด้อ ว่าซั่นสิว่าบวชเอาบาป ลงทุนสู่นรก แต่มีเหล้ามาแต่มื้อแรก แต่คุยกันสิจัดมื้อใดเฮา มันก็บ่มีหยังดอกนั่นน่ะ จักบ่ล่ะ สติพวกเจ้าบ่มีแล้ว ปัญญาพวกเจ้าถูกลบล้างออกไปแล้ว ไปฟังแต่ความคน ไม่ ถ้าบ่เฮ็ดตามประเพณีมันบ่แม่นเด้ เอาหน้าเอาตาติ ได้แน่นอน หน้าบักใหญ่ ตาบักใหญ่แล้ว ตาผี ตาผีตานรกเด้อ หน้าก็บักใหญ่ฮ้อนฮน ถืกเขาตีอยู่คือกองนั่นแหละ ธรรมดา นั่นแหละ อันนี้แหละ บ่ได้เห็นว่าสิเปลืองหยังเด้ล่ะ ใส่ก็ได้ บ่ใส่ก็ได้ แล้วซองเพิ่น เพิ่นบ่ว่าดอก เฮาเฮ็ดไปตามนั่นแหละ เพราะว่าเฮาได้ไปใส่ไฟใส่น้ำเพิ่น ให้เป็นอันค่าน้ำค่าไฟให้ ค่าน้ำไฟ ค่าน้ำมัน จั่งซี้ เขาเจ้าเลยเอิ้นปัจจัยเครื่องแรก คนก็ว่าเงินนั่นแหละ คนก็ว่าเงิน รับเงินและทอง เฮาบ่ได้รับเงินและทอง เฮารับ มันเป็นเครื่องแลกเปลี่ยน ถ้ามีคนว่าเฮาจั่งรับ เนาะ ถ้าเพิ่นว่า โอ้ย พี่คือรับเงินและทอง กูเอาเบิดฮอดเพชรพู้นแหล้ว เอาเบิดเลย ว่าแต่รับแล้วหาบ เอาก็หาบเด้ ว่าแต่มีคนเอามาให้ เอาใส่รถ 10 ล้อมาดี ขี่ขับเอาไปเลย เนาะ ตัดสินเอา รถบัสเฮาใส่เอาโลดสามคัน แต่คนว่าให้ได้จั่งนั้น ภาษาคนเนาะ เฮาบ่ได้เงินคนเนาะ แต่ถ้าพระเนี่ย อริยะ เฮาย้าน ย้านที่สุด ย้านคนดี ย้านผู้เพิ่นดี ผู้ประเสริฐ น่ะ จื่อไว้แน่ ผู้ใดสิบวชลูกบวชหลานนั่นน่ะ จะไปหาลงทุนสู่นรกแบบนั้น มันเป็นบวชเอาบาปนะ เป็นโมฆะ บ่ได้หยัง แต่ทางใจเจ้าของว่า เออ ได้แล้ว กูดีใจเด้ ถึงเมาเหล้า กูดีใจเด้ กูได้บวชลูกส่วงแล้ว กูว่าเนี่ย อ้าว ขึ้นสวรรค์แล้วนะ ว่าสิจูงกันขึ้นสวรรค์ว่าเด้ โอ้ย มันกระชากกันลงนรกติ มันจูงกันขึ้นได้นั่นนะ เป็นจั่งซั้น นั่นแหละ ถ้าไผอยากตอบแทนบุญคุณพ่อแม่ ในส่วนหนึ่งก็คือการบวชนี่ก็แม่นเด้อ ดึงพ่อดึงแม่เข้าวัดที่แท้จริง บ่แม่นวัดวาอารามอันเป็นสถานที่อยู่เด้ วัตรปฏิบัติ ข้อวัตรปฏิบัติ ที่มีในพุทธศาสนา ที่มีในพุทธศาสนา รู้จักสวดมนต์ รู้จักไหว้พระ รู้จักคำสอน รู้จักแปลคำสอน รู้จักวิธีฝึกหัดปฏิบัติตนเองตั๊ว นั่นแหล้ว หลายอย่างอยู่เด้อ นี่ ทำบุญแจกข้าวหาปู่หาย่า แม่นบ่ มันบ่ได้แจกข้าวเด้อ มันแจกนรกเด้อ รู้จักว่านั่นน่ะ อันพวกเฮาไปฆ่างัวฆ่าควายอยู่นั่นน่ะ กินเหล้าเมายา โฮ่แซวกันอยู่ มันสิเป็นบุญหม่องใดล่ะนี่ ฆ่าสัตว์โป๊ะลงไปตัวหนึ่ง มันก็ไปถ่าเอาของมันเองน่ะ ลองเบิ่งคั่นน่า คนบ่เคยตาย คนบ่เคยไปเห็นแนวซั้น สิเว้าหยังมาถืก เว้าก็เว้าสืบต่อกันมา ผู้เฒ่าพาเฮ็ด ก็ผู้เฒ่าพาเฮ็ด ผู้พาเฮ็ดก็อยู่พุ้นเด้ ไหม้บึ้มๆ อยู่พุ้นเด้ แม่นบ่ล่ะ ผู้เฒ่าพาเฮ็ดพุ้น ลอยอยู่ในกองถ่านเพลิง คือลาวานี่เด้ บ่ธรรมดาเด้ แหย่กันอยู่ปานคือขั่วแมงจีนูนนี่แหม หลายขนาดนั้นเด้ แหย่กันอยู่แบบนั้นแหละ ว่าแต่ผู้เฒ่าพาเฮ็ดหลาย ลองเบิ่งเถอะ ถ้าพระพาเฮ็ดว่าผิด เพราะว่าคนมันส่วนมากมันเชื่อแนวนั้นเนาะ ย้านบ่ได้หน้า ย้านบ่ได้ตา เนาะ เจ้าสิได้ตาใหญ่เฮาหม่องหนึ่งพุ้นแหล้ว ลองเบิ่งแหม ตกนรกลงไปตามันสวดออก มันฮ้อน ตายแล้วขึ้นเป็นใหม่ ตายแล้วขึ้นเป็นใหม่ สัตว์ทั้งหลายมันมีเด้อ พยานบาป พยานบุญมีเด้อ แต่ทำบุญ เอา มื้อนี้ นางศรี มื้อนี้ลูกเจ้าสิทำบุญหา ไป ขึ้นไปรอรับเอาบุญ พุ้น กินเหล้าล่ะ ฆ่างัวล่ะ ฆ่าเป็ด ฆ่าไก่ หอยแครง แมลงภู่ สั่งปลานิลมาแล้ว 100 โลละ สั่งปลาดุกมาทอดแล้ว หอยแครงอีกนับชีวิตก็บ่ได้ แม่นบ่ หอยแครง แมลงภู่ นับชีวิตก็บ่ได้ ตายปุ๊บๆ เขาก็ไปถ่าเอาของเขาเด้บัดนี้ บัดนี้ผู้เป็นเจ้าภาพ ว่าสิเป็นลูกเหล่าเต้าเหล่าหลานหยังก็แล้วแต่ เมาเซ่คุยกัน คุยบ่โอ้อวดกันนำงาน แม่นบ่ล่ะ บัดนี้อันผู้พาว่า อ้าว เตรียมตัวไหว้พระรับศีล เทิงเมาเทิงว่า มันสิได้แม่มันหยังแนวนั้น แม่นบ่ล่ะ ซะเด้อ มันก็ผิดตั้งแต่สติปัญญาบ่มีแล้ว สุราเมรยมัชฌะนี่เฮ็ดให้มอมเมา เฮ็ดให้ขาดปัญญา ถูกลดละไปทางนี้แล้ว เฮ็ดให้เป็นผู้เสียสติ นั่น พากันขอศีลห้าก็ขอไป ทั้งขอไปนำ ทั้งกินไปนำ ทั้งฆ่าไปนำ มันเฮ็ดได้อยู่บ่ล่ะ มันบ่ได้มีสัจจะ บ่ได้เป็นความจริงเด้อ พวกญาติๆ ต่างๆ สิกันพุ้น ม่วนกึ๊บนำหมู่ คุยโว้นำหมู่อยู่พุ้น เนาะ พุ้นไปหาซอยอิหยังจ้ำจุอยู่พุ้น ซกเล็กอยู่พุ้น ธรรมดาบ่ ไปฆ่าอันนั้นอันนี้ โอ้ มีแต่ความกังวลเด้ เฮ็ดไปล่ะ เสิร์ฟเหล้าผู้นั้นผู้นี้ เอา สิไปอิหยังได้ เอา ผู้พาอุทิศบุญก็อุทิศไป สะเปะสะปะไปบัดนี้ แม่นบ่ล่ะ บ่ผิดมั่งถูกมั่ง มันโมฆะตั้งทีแรกแล้ว มันก็โมฆะทั้งเบิดนั่นแหละ จักก็ละบาดนี้ ซั่นตั๊ว มันเป็นโมฆะตั้งทีแรกแล้ว สัตว์ที่ถูกฆ่ากินไป มันพึบ พุ้นขึ้นไปถ่าแล้ว บัดนี้ผู้พ่อผู้แม่รอเอาบุญอยู่นั่น ผู้อันเฮ็ดบุญหาให้ เหลียวเบิ่งอัน หมูเห็ดเป็ดไก่ซากลากอยู่บนถ่าเอา คนละอย่างกันเด้อบัดนี้ แล้วผู้นั้น พอแต่ว่าจบงานแล้วจังสิ ปุ๊บปั๊บพับ นี่ก็ไปแล้ว ผู้นี้ เอา บ่ได้จักอัน โอ้ มึงฆ่ากู กูสิให้มึงบ่ อันบ่ซั่น ลูกสูจังซั่นจังสิ มีเบิดเด้ อันใดพยานบาปก็มีอยู่ ซั่นแล้ว ทางที่ดีนั่นน่ะ ถ้าสิเว้าเรื่องนั้น เฮามีชีวิตอยู่ เฮาเฮ็ดเอาเองโลด บ่ต้องไปรอนำไผดอก เนาะ ตั้งแต่ผู้พ่อผู้แม่คนอยู่เดี๋ยวนี้ ยังบ่ได้เข้าใจรู้เรื่องบาป เรื่องบุญ เรื่องกุศล บ่เป็นกุศลเลย เฮ็ดจั่งใดสิเข้าใจ เฮ็ดจั่งใดสิรู้จักคำว่าสมาธิ เฮ็ดจั่งใดสิรู้จักศีล สมาธิ ปัญญา เฮ็ดจั่งใดสิรู้จักคำว่าภาวนาเนาะ ก็มาฟังจั่งซี้ตั๊ว มันจั่งสิรู้จัก อันนั้นเฮ็ดไปตามประเพณีนี่นะ ประเพณีนรก อันนั้นมันจักว่าล่ะ เอาเด้อหน้า อันผู้ขัดอยู่นั่นน่ะ มันเห็นนรกคือเฮาบ่ มันเคยตายคือกูบ่ ว่าซั่น ไปเห็นอยู่บ่นะ มันเห็นเด้จั่งเว้า อันใดบ่เห็นบ่ฮู้บ่เว้าเด้ นั่นแหล้ว นั่นแหละ สิเชื่อพระหรือเชื่อคนก็แล้วแต่เนาะ ให้เฮ็ดเอา แนวใดมันม่วน แต่นรกใหม่ยังมี ล็อก 81 ล็อก 82 นรกเพิ่ม นรกเต้นเด้ จักบ่ นรกเทค สิเว้า นรกแดนซ์ อีหลีนี่แหล้ว โอ้ย พุ่นแจ็คสัน ตึกตึกตึกตัก ตึกตักอยู่นี่ ลูดอยู่นำพื้นนรกพุ่นเด้ จักว่าเป็นแผ่นเหล็กแดงเด้บัดนี้ บ่เต้นก็บ่ได้ มันฮ้อน จักบ่ล่ะ ลองเหยียบไฟเบิ่งเด้อ ถ้าเฮาบ่เต้นโลด ปล่อยมันจั่งแดงเถือกไปเบิดทีบ บัดหลาย อันหยังลูกหมุนลุนๆ อยู่นั่นแหละ ตัดหัวเด้พวกนั้นน่ะ ตัดหัวขาด หัวขาดเด้ แล้วสิว่ารวย มึงรวยโลด รวยตอนนี้ แต่ว่ามึงไปทุกข์ยากอยู่ในเมืองผี เศรษฐีในเมืองคน แต่ยากจนในเมืองผี ซั่นแหล้ว มึงไปวอกมูลนั่นติ มึงวอกมูลติ มึงวอกอันไฟคักๆ นี่แหล้ว มันวอกไฟคักๆ แหล้ว เดินตามไฟคักๆ นี่แหล้ว เอาแม่ เมื่อยเบิดล่าก็ไหม้ลงตายแล้วขึ้นมาเป็นใหม่ ไหม้ลงตายขึ้นมาเป็นใหม่ ตามบุคคลที่ลุ่มหลง ดารานักร้องเจ้าอย่าคิดว่าเจ้าสิพ้นเด้ ถ้าเจ้าบ่เปลี่ยนใจใหม่ได้ พวกนักร้อง พวกนักตลกก็คือกัน เอาหน้าสิเจ้าใดเดี๋ยวนี้ นรกเทค ธรรมดาบ่ พวกนาราโบก็ลองเบิ่งหน้า มึงได้ไปแก้เสด็จคักๆ นั่นแหละ เอาหน้า เปื่อยยำยางลงจนเหลือแต่กระดูก แล้วกองลงใหม่ ขึ้นมาแก้ผ้าใหม่ ธรรมดาบ่เดี๋ยวนี้ มันเห็นบ่แฮงแล้วเด้ มันบ่เห็นเด้ แนวมื้อนี้ พวกเต้นก็เต้นไป เต้นในไฟล่ะ อันอิหยังลูกหมุนลุ่นๆ นั่น เป็นไฟสีเขียว สีเหลือง สีแหล่ ตัดเป็นท่อนโตเลยเด้ ว่าธรรมดาเด้ นั่นแหล้ว เอาเถอะนา ลำเพลิน มึงอย่าเพลินเด้ มึงฟัง มึงอย่าเพลินเด้ มึงลำเพลิน มึงไปหมุนลุ่นๆ อยู่หั่นเด้ มึงอยากเจอบ่ นรกล็อก 81 เอิ้นล็อก 81 ซั่นตั๊ว แต่มันหลายก็ล็อก 82 แต่ว่ามันหลายอีหลีเด้ มันเลยเป็นสองขึ้นมาแล้ว หลายอันนี้ อันหมุนลุ่นๆ ตัดหัวมึง มึงต้องทรงฌานเด้ จั่งซั่นแหล้ว พูดถึงประเพณีการบวช ต้องตามอริยประเพณี แม่นเฮาสิบ่บรรลุมรรคผลหยังก็ซ่าง แต่ว่าอุปนิสัยของเฮาก็ได้เพิ่มขึ้น อุปนิสัยเพิ่มขึ้น แล้วก็เป็นผู้เกิดเวียนว่ายในพุทธศาสนา คือเดินตามทางเฮาของผู้รู้ ผู้ตื่น ผู้เบิกบาน แล้วก็คือมันใกล้หนทางสิดับทุกข์ยิ่งกว่ากันนะ อันนั้นมันลงทุนส่วนโลก มันบ่ได้โดยอริยประเพณีแล้ว มันเป็นโมฆะเด้ แล้วมันก็เป็นมิจฉาทิฏฐิพร้อมเด้ อันที่ทุกคนพากันเฮ็ดอยู่เดี๋ยวนี้ก็ดี จั่งซั่นแหล้ว อุ้ย ตั้งแต่กี้บวชยากกะด้อเนาะ ต้องอยู่ถึง 4 ปีพุ้นเด้จั่งได้บวชเนาะ เดี๋ยวนี้สั้นลง สั้นลงแล้ว เอาไปเอามาเด้อ เมาเหล้ามาทางใดก็ซ่าง ผิดกันกับเมียมาก็สิมากุมบวชโลด ได้ 2 มื้อเท่านั้นแล้ว ทางนั้นโทรมาหาแล้ว ปึงไปหา นี่ธรรมดาบ่ โทรหาเมียอยู่ซุมื้อซุมื้อจั่งซี้ โอ้ย แล้วกัน เฮ็ดใส่กันแบบกูบ่ง้อมึงกันนะ ซั่นแหละ มันแม่นของเล่นเด้ เฮ็ดจริงก็ได้ทำจริง เฮ็ดปลอมได้นรก ลองเบิ่งแหม เฮ็ดหลอกๆ ได้นรกเด้ นรกจริงๆ เด้ นั่นแหละ เฮาจึงมีการสวดขานนาค หัดห่มผ้า หัดคล้องผ้า หัดขานนาค นั่นนี่ให้มันถูกต้อง บวชเข้ามาแล้วก็บ่แม่นว่าเฮาเห็นทั่วๆ ไปโดยปกตินี่ มันบ่แม่นเด้ ออกมาแล้วต้องมาอธิษฐานผ้าใส่อีกเด้ จักบ่ล่ะ ทางนั้นว่าเอิ้นว่าพินทุ จักบ่ล่ะ อธิษฐานผ้าใส่ ผ้าอันนี้เนี่ย ผ้าจีวรว่าจั่งใด ผ้าอาบน้ำว่าจั่งใด ผ้าสบงว่าจั่งใด ย่ามว่าจั่งใด เป็นของบริวารแบบใดเด้ ผ้าอาบน้ำฝนว่าอีกแบบหนึ่ง ผ้าเช็ดปากนี่ก็ว่าอีกแบบหนึ่งเด้ เกิบนี่เป็นบริวารนำเด้ บ่แม่นใส่ปูปะไปเลยเด้ ออกจากโบสถ์มาแล้ว เดี๋ยวเขาสิพาเฮ็ดดอกบาดนี้ อันนี้เป็นผ้านิสีทนะ คือผ้าปูนั่ง สิอธิษฐานอีกแบบหนึ่ง ผ้านี้อธิษฐานแบบหนึ่ง แบบหนึ่งไปเลย เป็นบริวารไปเด้ จั่งซั้นเด้ บ่แม่นว่าสิมาแล้วเป็นแล้วเด้อ กูเป็นพระเลย บ่ทันได้แม่นเด้อ ที่เฮาเห็นง่ายๆ อยู่นี่ มันได้ของมาใหม่ อันเป็นของใช้ เป็นผ้า สมมุติว่าเป็นผ้าเช็ดหน้ามาใหม่ ก็ต้องอธิษฐานใส่ แล้วก็ต้องทำให้เสียสีเด้ ผ้ามันนี่ก็ดี เป็นสีเขาเจ้าจุดๆ ไว้ เฮ็ดเป็นเครื่องหมายนำเด้นั่นน่ะ ฉันข้าวกินข้าวล่ะ อย่าลืมเด้ พวกเจ้าบ่ปฏิสังขายโย พวกเจ้าย่ำถ่านไฟเด้อ นั่นแหละ หลวงตาลาวว่าคาถากันนรกซั่น มันบ่แม่นคาถากันนรก เพิ่นให้พิจารณาอาหาร แต่ว่าเพิ่นเว้าก็ถืกของเพิ่นนั่นแหละ กินโดยบ่พิจารณา นั่นแหละ เพิ่นให้พิจารณาอาหาร เฮาสิใส่ผ้าก็ปฏิสังขายโยทางผ้า เฮาสิเข้าอยู่ที่ มาแล้วเฮาต้องอธิษฐานเข้าหม่องอยู่กุฏินำเด้ แต่จุ้ยเจ้าบวชแล้วบ่ เฮ็ดเป็นอยู่บ่ล่ะ โอ้ย บวชใหม่เด้อ เป็นโมฆะ จักว่า เวลาที่เข้าสู่ที่อยู่อาศัย พวกเจ้าก็ต้องอธิษฐานเข้าซะก่อนตั๊ว จั่งซั้นแล้ว บ่แม่นได้เข้าไปเลยคือเฮือนคนธรรมดาเด้ จั่งซั้นแล้ว ต้องอธิษฐานใส่เด้ แล้วถ้าใส่ผ้าเด้ ปฏิสังขายโยหยัง จีวรังบ่ บ่รู้จักซ้ำนั่น เห็นบ่นี่ ตาสินหังแล้วเลย ปาหามอาบน้ำพร้อม กระโตยกระโตยไปเลย เอ้ย มันพากันกินก้อยซ้ำบ่ กินก้อยเด้อ เห็นบ่ กินข้าวจั่งซี้ก็แห่นขาไก่ตวดตวด เนาะ ย่ำควบคาบควบคาบ เฮ้ย จักบ่หมูย่ำปลา ได้ซี้นแห้งฉีก บ่แม่นอีก กินข้าวโพดหรือว่าหมากม่วงจั่งซี้ ให้เฮ็ดเป็นคำๆ ให้ฝาน หรือให้อันแกะออกเป็นในๆ ถ้าเขาบ่ฝานมาให้ สิฉันผักที่มันเกิดด้วยเครือด้วยรากด้วยเมล็ด ก็ต้องทำเป็นสิ่งที่สมควรซะก่อนเด้ ต้องกัปปิซะก่อนเด้ พระมันก็ถาม อันนี้เฮ็ดสมควรหรือยัง นี่ภาษาเฮา มันก็ว่า กัปปิยังกะโรหิ เพิ่นก็กัปปิยังภันเต ก็สักไป ทำลายพืช ทำลายเชื้อเกิด เพิ่นน่ะ สิธรรมดาบ่ เห็นเขาเจ้างกๆ งักๆ อยู่นี่ มันพอแฮงอยู่ดี จั่งว่าล่ะ เห็นเขาเจ้าเวินๆ ๆ ไปนั่นน่ะ ผักบุ้งเกิดโดยเครือแม่นบ่ ก็ต้องกัปปิ แม่นบ่ล่ะ บักม่วงก็ต้องกัปปิคือกัน นั่น ข้าวโพดมื้อนี้ บักพริกมื้อนี้ กระทงกระเทียม หัวหอม มันเกิดโดยหัวมันเลย แม่นบ่ ต้องทำลายเบิด แล้ว มันบ่แม่นง่ายๆ เด้ พวกเจ้าว่านี่ก็เป็นศีลอย่างหนึ่งของเธอเด้นั่นน่ะ จักว่าพุทธเจ้าเพิ่นบอกไว้ นั่นแหละ คือพากันท่องปฏิสังขโยอยู่อัน แต่จุ้ยท่องได้จักอันบ่บุ ปิณฑปาตัง จักบ่แม่นหยัง อาหารบิณฑบาต มันว่าจั่งซั้นตั๊ว อยู่ลังกันผ้าเฮามื้อนี้แหละ สิใส่หยังก็ต้องอธิษฐานก่อน อธิษฐานใส่ ถ้าสิสละก็ต้องสละเด้ ปัจจุทธรามิออกเบิดเด้ จักว่า ถ้าเฮาสิสละ เฮาสิเอาผ้าให้ผู้อื่น หรือเฮาสิสละออกใส่ หรือเปลี่ยนผ้านี่ต้องสละทั้งทับกัน ต้องปัจจุทธรามิออกเด้ บ่แม่นของง่ายปานนั้นเด้อพวกเจ้า ที่เฮามาเห็นเพิ่นเวินๆ สิเป็นตำหนิโลดนั่นน่ะ เอามึงลองเบิ่ง ยิ่งพระป่ากรรมฐานนี่หั่งคัก พระป่ากรรมฐาน อยากว่ามันฮ้อนอยู่ตลอดเด้ เอิ้นว่ากรรมฐาน เฮ็ดหยังได้ระแวดระวังเด้ ระวังใจเจ้าของ อย่ามันผิด กินน้ำก็ให้นั่งกินเด้ บ่แม่นย่างกิน นมบ่แม่นน้ำเด้ สิบอกให้เด้อ หลังเที่ยงหลังนั้นไปอีก เอาเท่าใดล่ะ ตะเว็นตรงหัวได้นะ หยุดบ่ให้กิน อันที่เป็นอาหารนั่นนะ พวกว่าอันอิหยัง สาหร่าย อิหยังน้อยๆ อิหยังก็ พวกนี้เขาเข้าใจว่าฉันได้ มันบ่แม่นจักเม็ดเด้อ ผลไม้เพิ่นอนุญาตไว้แค่แปดอย่างเท่านั้นเด้ แต่ว่าต้องเฮ็ดเป็นน้ำก่อน เฮ็ดน้ำอัฐบาลหรือปานะ เอาแค่ว่าทำให้ยาไส้ น้ำปานะแปลว่ายาไส้ นั่นน่ะ บ่แม่นอยากสแต็กหยังก็สแต็กเด้ เถ้าแก่น้อย อิหยังนั่น สาหร่าย มันบ่แม่นเด้อ โอ้ย แต่จะบวชมากิน บวชมาหาแม่มึงหยังดอกเนาะ ยากแต่นำแนวอยู่แนวกิน สิบวชหาแม่มึงหยังก็สูนแล้ว ก็อีหลีนั่นแหล้ว นั่นแหล้ว ก็ไปไล่เบิ่งเอาตัวมันมีหยัง เฮาก็ลืมแล้ว บักลำไยก็เฮ็ดเป็นน้ำ บักม่วงก็เฮ็ดเป็นน้ำตั๊ว บักลิ้นจี่หมู่นี้ก็ให้เฮ็ดเป็นน้ำลิ้นจี่เด้ นั่นน่ะ ยังอีกละบาดนี้ แล้วก็หมากอันส้มหมอ หมากส้มหมอ แล้วก็หมากอิหยังล่ะ ลืมดีๆ ของเฮาบ่อยากสแต็กอิหยังเป็นเนาะ ก็เลยบ่ได้คิดพ้อแล้ว ของมันตัดถิ่มไปเลยเด้ แนวของอยู่ของกินหมู่นี้แหม ปรงปรมัตถ์อย่ามาเฮ็ดเด้ มะขามป้อมหมู่นี้ บ่ได้มีเด้ บ่เฮ็ดเด้ กระทกลกกระเทกเล็กนี่อย่าเอามา ก็จั่งเฮาบ่ให้สนใจแนวหมู่นี้แหม นั่นแหล้ว ยากแต่นำกินเบิดมื้อเว็น แต่สิเฮ็ดอิหยังเนาะ จั่งซั้นแหล้ว บ่ให้มีเด้ แล้วบ่ให้สนใจนำปานะปาเนอะอิหยังซ่างน่ะ น้ำเปล่าๆ ธรรมดาก็พอแฮงแล้วล่ะ แล้วพวกสิเอามาถวาย อย่ามาเฮ็ดให้เขาหยามแหม มันหยามคืองัวนี่เด้ ธรรมดาเด้ หยามคืองัวคือควายเด้ หากินกล้านี่เด้ ถ้าได้กินแล้วมันมีอันนั้นบักโลดแหล้ว ใส่กันไปขอ ใส่เณรนะโม ไปขอเกลือ มากินนั่นกินนี่โลดดอก จั่งซั้นแหล้ว เดี๋ยวนี้มันบ่อยู่ว่าใส่ไผบุ เอามันนั่นล่ะไปเป็นหนังหน้าไฟแลกกิน สำหรับหน้ามันไปถูดงแล้ว มันแม่นธรรมดาเด้อ อันที่เฮาเห็นกันเรื่อยๆ หลายๆ หรือเห็นนั่นนี่อยู่นั่นน่ะ หลายอย่างที่พวกเฮาบ่ฮู้นะ บ่ซั้นสิว่า เอ้า บ่ต้องบรรลุหยังดอก เฮ็ดตามพระวินัยได้เบิด มันเป็นพระอรหันต์แล้ว แม่นบ่ตาจุ้ย เอา นี่เว้ามานี่เศษเสี้ยวเดียวนี่หน่อยหนึ่งเด้ แต่เฮาขีดไว้นี่ ป๊าดโธ่ อันนี้เป็นทรัพย์สินอย่างหนึ่งของเธอ เฮาขีดไว้เด้ นับเบิ่ง 3,250 ข้อ หัวข้อใหญ่ๆ ก็ 227 นี่แหละ หัวข้อใหญ่ๆ มัน แล้วมันก็ต้องมีแพ่ง เห็นบ่ล่ะ มีฮอดแพ่ง มีฮอดอุทธรณ์เด้ อุทธรณ์ก็มีเด้ ก็คือการปลงอาบัติ แสดงอาบัตินั่นเด้ซั่น นั่นแหล้ว อาบัติเล็กน้อยจั่งซั้นจั่งซี้ก็ต้องแสดง ภิกษุพากของเขียวนี่ เป็นปาจิตตีย์ก็ว่าไป เห็นบ่ล่ะ จับเงินได้ทองก็เป็นปาจิตตีย์ บ่ได้หนักดอก ก็พากันแสดงออกตั๊ว มันบ่ได้ตั้งใจลักแหม ถ้าตั้งใจลักมันก็เป็นปาราชิกก็ว่าไปตั๊ว หลายอย่างแท้ๆ เด้ล่ะ นั่นพวกอันตีนไก่มาจั่งซี้ พากันหักออก ให้มันเป็นคำๆ เด้อ บ่แม่นคือเก่า หย่ำพวดๆ บ่ถูกต้องเด้อ นั่นแหล้ว ยากหรือง่ายบัดนี้ พวกเจ้าว่า การบวชนี่ เห็นเขานั่นล่ะ ก็แม่นแล้วพวกบ่ปฏิบัติก็อย่างหนึ่งเด้ เป็นโมฆะเบิดเด้ แต่ว่าดีอยู่อย่างหนึ่ง พอได้เห็นว่า เป็นผู้ทรงผ้ากาสาวพัสตร์ แต่ว่าก็ลงคือเก่าเด้ มันบ่ได้กันเด้ แต่หังดีอยู่อย่างหนึ่งนั่นแหละ เป็นเรียกว่ายังอยู่ในเพศภาวะซื่อๆ เป็นเพศภาวะภิกษุซื่อๆ พวกนั้น ตายแล้วจะก็ลงนรกคือเก่า มันบ่ได้กันเด้ ผ้าเหลืองมัน โอ้ย ยิ่งบ่ถูกต้องตามประเพณี มันก็จักหนักอยู่ ว่ามันเป็นโดยมิจฉานำ หังดีอยู่อย่างหนึ่งว่า พอได้ว่ามีพระ เข้าใจบ่ล่ะ คนเข้าใจว่าจั่งซั้น คนเอาสีเหลืองว่าเป็นพระโลด เป็นเรื่องละเอียดละอออยู่เด้อพวกเจ้า บ่แม่นของง่าย ที่เฮาสิมาทำความเข้าใจได้ ผู้เพิ่นปฏิบัติจริงๆ ก็ปฏิบัติเด้ ข้อวัตรปฏิบัติของเพิ่นมีอีก แต่ศีลก็มีเท่านี้แล้ว ต่อมายังมีข้อวัตรปฏิบัติ เรียกว่าธุดงควัตร 13 ข้ออีกเด้ บิณฑบาตเป็นวัตร นี่เป็นวัตรที่หนึ่ง หมายถึงว่าข้อวัตรปฏิบัติที่หนึ่ง หรือเจ้าสิฉันในบาตรเป็นวัตร นี่เป็นสองแล้วนี่ ถือผ้าสามผืนเป็นวัตรก็เป็นสามแล้วนี่ นั่งอาสนะเดียวเป็นวัตร วางมือจากหัตถบาตรแล้วไม่ฉันอีก นี่เป็นสี่แล้วนี่ เห็นบ่ล่ะ การกระทำสิ่งใด เจ้าจะต้องทำในสิ่งที่สมควร คือกัปปิในอาหาร นี่ก็เป็นวัตรอีก ธรรมดาบ่นี่ บ่แม่นสิสวดลวดอยากกินหยังก็กินไปเลยเด้ อันนั้นซั่นแล้ว ก็มีตัวอธิษฐานต่อเสริมเข้าไปอีกบัดนี้ ไม่นั่งไม่นอน หรือว่าไม่นอนเนี่ย ไม่เอาหลังแตะพื้นเนี่ย 7 วันมั่ง 15 วันมั่ง หรือ 1 เดือนมั่ง 3 เดือนมั่ง หรือ 1 ปีมั่ง มีเข้าไปอีกเด้ เจ้าสิธรรมดาบ่ ผู้เขาเจ้าเร่งเขาเจ้านั่นน่ะ มี เป็นจั่งสิบ่มี เริ่มต้นแรกก็ลองบ่นอนจักมื้อหนึ่งซะก่อน ก็มันได้แล้วก็สอง ก็สาม สี่ ห้าไปเลย จนว่าฮอด แล้วแต่ เป็นเดือนก็มี บางองค์เอา 3 เดือนเด้ ผูกเจ้าของไว้ เรียกว่าธรรมดาเด้ อันซั่นแล้ว ผู้เขาเร่งความเพียรเขาเจ้าแหม เร่งไปเร่งมา เกิดความเคยชิน ความเพียรกล้า เป็นศรัทธาพละ เกิดกำลังกล้าขึ้น แกร่งขึ้นไปเลยเด้ วิริยะก็เป็นวิริยะพละ เกิดเพียรโดยอัตโนมัติแล้วนี่ บุ้ย มุ่งมั่นอยู่นั่น 15 มื้อ 30 มื้อ เอาอยู่หั่นเด้ บ่ธรรมดาเด้ บ่กินเลยก็ได้ มันเป็นไปมันไปเองของมันดอก โน่นน่ะ แล้วที่เฮาเห็นอยู่เดี๋ยวนี้ อันหม่องนั้นหม่องนี้ โอ้ย อธิบายบ่ถืกคือกันนั่นแหละ แต่ผู้ใดบ่บวชเข้ามาบ่รู้จักดอก บ่แม่นอ่านมา อ่านแต่ผลสำเร็จของเขาเจ้ามา แล้วมาเทียบมาเว้าเอา อันนั้นผิด อันนี้พูดไม่สมควร เนาะ พระอะไรพูดลามก ว่า เนาะ พระอะไรเก็บเงินและทอง พระอะไรจั่งซั่น พระอะไร พระพ่อพระแม่มึงแหล้ว ลองเบิ่งแบบกับกู มีแต่แนวสิติ พระลามกหาเงินว่าซั่น ว้าย แต่พ่อทองกูก็เอาเด้ เพชรกูก็เอา ฮอดวัตถุต่างดาว เอาเบิด ถ้าสิมาเว้าแบบนั้นเนาะ แล้วหลายอย่างที่เฮาบ่รู้จัก บ่เข้าใจ บ่รู้จักแยกย่อย เจ้าของบ่ได้เป็นผู้บวช เขาสละบ้านเรือนออกมาบ่แฮง เจ้าของยังสละบ่ได้ แม่นบ่ล่ะ แค่ว่าไปอ่านหนังสือมาซื่อๆ เด้ ไปอ่านคำสอนพุทธเจ้าก็ตาม ไปอ่านคำสอน หรือประสบการณ์ของหมู่เราภิกษุสาวกก็ตาม ต้องอย่างนั้น ต้องอย่างนั้นว่าซั่น นอนอยู่เฮือนมึงสิมาอย่างนั้นอย่างนี้บ่ แม่นบ่ล่ะ เขากินเขาก็กินข้าวคาบเดียวบ่แฮงแล้ว ดีบ่ดี บางองค์เขาเจ้าฉันมื้อหนึ่งคาบเดียว อดไปสาม อดไปหนึ่ง แล้วแต่ นี่เขาเจ้าก็อธิษฐานข้อวัตรของเขาเจ้าเองต่างหาก จั่งซั่นแหล้ว แต่การฉันอาหารมันก็กินยากคือหยังนี่เด้ เดี๋ยวนี้ พวกเจ้าบ่พิจารณาอาหาร ปฏิสังขา โยนิโส ปิณฑิตัง เสวามินะ พวกเจ้าก็ส่ำกันกับกินถ่านไฟ จักบ่ล่ะ ต้องเฮ็ดทุกครั้งทุกคาบพร้อมเด้ ต้องเฮ็ดทุกคาบอีกเด้นั่นน่ะ แม่นบ่ล่ะ จั่งซั่นตั๊ว ที่อยู่อาศัยก็ต้องก่อนสิขึ้น ที่อยู่อาศัยก็ยืนสึงหลึงอยู่หั่นล่ะ จักว่าละมือแตะก็ท่องเอาติ พระพี่เลี้ยงก็พาว่า ว่าซั่นก็เขียนใส่กระดาษ ก่อนสิขึ้นอยู่ว่าจั่งซี้เด้อ ตั๊ว ต้องพิจารณาที่อยู่อาศัยนำเด้ มันบ่แม่นธรรมดาเด้ ที่ว่ามาอยู่เดี๋ยวนี้ กินอิหยังก็ต้องพิจารณา ใส่ผ้าก็ต้องพิจารณา ผ้าอิหยังก็เป็นผ้า มันมีชื่อของมันอยู่แล้วเนาะ ซั่นแล้ว สิไปร้องเพลงโบกๆ เวกๆ ก็บ่ได้อีก แต่ร้องในใจมันก็ผิดไปแฮงแล้ว สิไปร้องออกเสียงอยู่หั่นติ แล้วกันเลย ดูหนังฟังเพลง หัวเราะหัวลำบ่ได้มีเด้ บ่มีเด้อ ดูหนังฟังเพลง แต่ศีลแปดมันก็บ่ได้แล้วหั่น เห็นบ่นั่น สิไปทาลูบไล้ดอกไม้ของหอมมันก็บ่ได้แล้วนั่น จั่งซั่นตั๊ว โอ้ย ตั้งหลายอย่างกะด้อเนาะ กินน้ำก็ต้องนั่งกิน เยี่ยวก็ต้องนั่งเยี่ยวอีก ในที่บังอีก อาบน้ำก็ต้องใส่ผ้าอาบน้ำเด้ ตาจุ้ยบ่ใส่จักเทื่อ ปาหำอาบน้ำ แม่นบ่ เป็นบางมื้อบ่ บ่แม่นตาสินเด้ ตาสินเอาซุมื้อ ต้องมาแย่งแว่นนั่นเนาะ พวกเปรต กุยโตยใส่ เฮ้ย สั่งว่าอยากอายแท้ แม่นบ่ล่ะ หลายอย่างคือหยังนี่เด้ นี่แหละข้อวัตรปฏิบัติก็เลย อาหารที่บ่สมควรรับ หรือมังสัง 10 อย่าง เลย 10 อย่างไปอีกก็ยังมีเด้ เพิ่นบ่ให้กินหมา จักบ่ล่ะ เพิ่นบ่ห้ามคนดอก เพิ่นห้ามพระ หมู่เหล่าภิกษุสงฆ์เพิ่นห้าม กินถ้าแม่ย่างเข้าไปในบ้าน มันบ่หอนกันเต็มโลด มันได้กลิ่นหมาคือกัน หมาคือกัน จั่งซั้นแหล้ว แต่กี้มันมีหมาป่าหมาใน มันหมาใหญ่ จักว่า กินเข้าไปแล้ว มันได้กลิ่นมัน มันก็เข้าใจว่าเป็นศัตรู มันก็เข้ามารุมทำลายและกัด เสือก็เหมือนกัน ช้างก็เหมือนกัน หมี เสือเหลือง เสือโหง เสือดาว เนื้อมนุษย์ เนื้องู เห็นบ่นี่ จั่งซี้มันบ่ให้ฉัน ว่าซั่นแหละ สิ บัดนี้เนื้อที่รับไม่ได้ ฉันไม่ได้อีก แม่นหยังเอา รู้ว่าเขาฆ่ามาเพื่อตน นี่ เห็นบ่นี่ ไก่ เดี๋ยวอื่นสิแกงไก่เป็นสังหันเด้อนี่ อย่าไปรับเด้ รู้จักบ่ล่ะ นี่ไปศึกษาให้มันเป็นเด้อ บัดนี้รู้ว่าเขาฆ่ามาเพื่อตนอีก แล้วก็สงสัย สงสัยก็บ่ให้รับเด้พวกเจ้า สมมุติว่านี่เข้าไปในบ้านกลางคืน หรือไปบิณฑบาต เสียงไก่ฮ้อง อ๊อก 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 อยู่นั่นน่ะ กลับมาดอก มันไก่ตัวนั้นบ่น้อ สงสัยนี่ห้ามรับ เข้าใจบ่นี่ มันสิคือแม่นตัวนั้นบ่ ตัว ถ้าสงสัยแล้วหยุดเด็ดขาด มันบ่ตายดอก สาบ่กินส่ำนั้นหนึ่งเนาะ ขนาดนั้นเด้ สงสัยว่าเขาฆ่าเพื่อตนอีก อาหารไม่บริสุทธิ์อีก โอ้ ธรรมดาบ่ โอ้ แต่เจ้ารุ่นหลวงปู่มั่นนั่น เขาปลูกบักโม่อยู่ใกล้ๆ กันแหม บักโม่เครือนี่ มันข้ามไปไฮ่ตรงนั้น ผู้นั้นก็เข้าใจว่าเป็นของเจ้าของเด้ จักบ่นี่ ก็ปิดเอาดิ ตั้งแต่มันอยู่ที่ของผู้นี้ ก็เฮาบ่มีญาณ อันนั้นยังว่า อันยังอะลุ่มอล่วยกันได้อยู่ เฮาบ่ฮู้จักคือเพิ่น เพิ่นว่าอาหารบ่บริสุทธิ์ บ่เข้าใจแล้วคนเนาะ บ่บริสุทธิ์แนวใด บักโม่ก็บักโม่ผมเด้ ผมบ่ได้ไปลักไผมาเด้ มึงไปเบิ่งดีๆ เด้อนี่ เพิ่นบ่รับ เห็นบ่ นำไปเบิ่งฮอดขวดมันอีหลีแหม เอ้า แม่ม กูเอาอยู่ของอันเจ้าของที่นี่ กูบ่ได้เอาในที่กูนั่น ขนาดนั้นเด้ ขนาดแกงไก่บัดนี้ หลวงปู่ฝั้น อันนี้ หลวงปู่ฝั้น ก็อุปัฏฐากเพิ่นดีๆ นี่แหละ เพิ่นบ่ฮู้ว่าฆ่าไก่มาเพื่อเพิ่น บ่ฆ่าเพื่อเพิ่น แต่ว่าเพิ่นก็ไปรู้ตรง มึงไปเอามะขามผู้ใดมาใส่ นั่น มึงรู้นั่นน่ะ เอามะขามไผมาใส่ต้มไก่นี่ เอาหัวตะไคร้ไผ เอาขิงไคไผ เอาอันข่าไผ ก็เอาของหลานผมนั่นแหล้ว ว่าซั่น มึงขอเขาอยู่บ่ ป๊าด ตัวปานนั้นพุ้นเด้ ว่าธรรมดาเด้ นั่นแหละเขาเอิ้นพระบริสุทธิ์ กูบ่รับ ว่าซั่น สูดไปเอาไปสแต็กเอง ว่าซะ มีขนาดนั้นเด้ เอาขนาดเพิ่นเป็นพระอรหันต์แล้ว เพิ่นยังบ่รับนี่ ภาษาเฮาอีหยัง บ่ได้เป็นหยังเนาะ นั่นแหละ มันแม่นของง่าย เนื้อดิบก็บ่ให้กินอีก เห็นบ่ล่ะ ต้องทำให้สุกก่อน ปลาแดกก็ต้องไปเฮ็ดมันสุก ขั่วซะก่อนตั๊ว หรือต้มให้มันสุกก่อนตั๊ว ปลาแดกก็ดี สิไปเสิร์ฟหยัง กินก้อยกุ้ง กินก้อยปลาซิว หรือไปก้อยปลานำนา สิไปว่าอีหยัง พวกเอ้ย กินข้าวปลาเด้อเฮา ผีบ้าบ่ จั่งซั้นแหล้ว โคตรแม่มึงนี่ พู้นพากันไปสาปลานำกันพุ้น นี่ธรรมดาบ่ โอ้ย ธรรมดา นั่นแหละมันเสื่อม เสื่อมเพราะว่าบ่ศึกษาพระวินัย บ่ซั้นเฮาสิเน้นย้ำบ่ ภิกษุนักบวชทั้งหลายบวชเข้ามาแล้ว เพิ่นศึกษาพระวินัยเด้ อาริยวินัย ฉบับรวบรวมจากพระไตรปิฎก จักว่า เอาฉบับนี้ ให้ฉบับนี้ มันมีนัยยะหลายอันหลายอย่าง นั่นแหละ ศึกษาพระวินัย พระวินัยสิเป็นผู้รักษานักบวช นักบวชจะต้องรักษาพระวินัย มันมีอันใดควร อันใดบ่ควรอยู่ในหั้นอยู่เด้ บ่แม่นว่าไปเอายอดหรือประสบการณ์ที่พระอริยะเจ้าผู้เพิ่นผ่านมาแล้วมาเว้า เว้าปานพระอรหันต์ มันบ่แม่นแบบนั้น อันนั้นเป็นสำนวนโวหารของเพิ่นแล้ว บ่แม่นไปดึงของเพิ่นมา หรือว่าไปเอากิริยามารยาทของเพิ่นมาใส่ ผู้เพิ่นพ้นแล้ว เพิ่นก็ บางทีเพิ่นก็สอนคนแบบหนึ่ง ก็เสร็จอีกแบบหนึ่ง เป็นไปตามอุปนิสัย เพิ่นสิแก้เผ็ดผู้นั้น เพิ่นก็ว่าไปเลยก็มี คือจั่งเฮาอ่านในหนังสือหลวงปู่ตื้อน่ะ ตั้งแต่ โอ้ย อีฉันฟังธรรม หลวงปู่แล้ว ดิฉันปล่อยวางหมดแล้วเจ้าข้า ดิฉันไม่เอาอะไรแล้วเจ้าข้า นะ คลานเข้าไปกราบเพิ่นว่า โอ้ ไม่เอาแล้วเหรอ อีห่ามึง ว่าซั่น เพิ่นว่า เหรอ อีห่ามึง ว่าซั่น นะ ทำไมหลวงปู่พูดกับหนูอย่างนี้ นั่น เห็นบ่ล่ะ แต่ว่าปล่อยวาง ปล่อยวางหาแม่มึงบ่ ลูกสองคนหากันน้อยๆ หนึ่ง จั่งซั่นแล้ว ถ้าเพิ่นว่าอีห่าก็สิมาอีห่านำเพิ่นบ่ แม่นบ่ซั่น มันบ่แม่นเลย มันคนละอย่างกันอยู่ อย่าแบบหลวงปู่เกียะ นั่นแหล้ว เพิ่นให้เว้าตรงๆ บัดนี้ มันจะมีอะไรอยู่หั่นแหล้ว มีแต่กันหลนๆ เรียกว่า มันยุ่งยากแต่อันเดียวนั่นแหละ อยู่หั่นแหล้ว จะไปลอกเลียนกิริยา หรือคำเว้าเพิ่นมาบ่ได้ เพิ่นเป็นของเพิ่นแบบนั้น มันคนละอย่างกัน จั่งว่าหลายๆ คนอ่านหนังสือมาแล้ว นี่ โอ้ย ต้องแบบนั้น ต้องแบบนี้เด้ บ่คิดสิบวช บางคนก็เอามาตำหนิผู้เพิ่นบวชนั่นแหละ มาตำหนิผู้เพิ่นบวช อุ้ย มันหลายอย่างกะด้อเนาะ ไปเฮ็ดกระตุดของขลัง เฮ็ดเสกน้ำมนต์ ปลุกเลข ปลุก หรือว่าสัก เฮ็ดมีดขาย ตีมีดตีพร้าขายมื้อนั้นเนาะ เห็นบ่ซั่น แน่ มันบ่ได้มีเด้อ เพิ่นก็ยังว่าบ่ให้ซื้อขายแลกเปลี่ยน เดรัจฉานวิชา แปลว่าซื้อขายแลกเปลี่ยนมื้อนี้แหละ ไปดูหมอ ไปเบิ่งฤกษ์งามยามดี ผิดทั้งเบิด แต่แต่งแก้สะเดาะเคราะห์แบบโลกๆ บ่แม่น ถ้าคนสิเฮ็ดก็เฮ็ดไป นั่นเป็นอาชีพเขา แต่ของบ่ได้มีอาชีพหยังอีกแล้ว ธุระในพุทธศาสนามีสอง คันธาธุระ ศึกษาพระวินัยพระธรรม วิปัสสนาธุระ ทำให้แจ้งซึ่งพระนิพพาน มีสองอันเท่านี้ แล้วก็เฮ็ดไปตั๊ว ข้อวัตรปฏิบัติในธุดงควัตรก็ 13 ข้อ มันก็มีอยู่แล้ว อุ้ย หลายโพด เว้าบ่เบิดดอก มันหลาย อันใดเฮาจื่อบ่ได้ เฮาเปิดหนังสือเอาโลด ของเฮาพกอยู่ เปิดเอาเลย มันพอได้ก็ได้ แล้วก็ต้องลงอุโบสถศีลนั่นน่ะ ไปฟังพระปาฏิโมกข์นั่นน่ะ ทุกกึ่งเดือนอยู่แล้ว จั่งซี้ ไปทำการประชุมสงฆ์เพื่อเกิดความสมัครสมานสามัคคี เพราะพระวินัยเพิ่นเอาลงไว้เพื่อให้เป็นที่อยู่ให้ความสงบและให้ความสบายแก่หมู่ภิกษุ เอาเป็นพระวินัยป้องกันไว้ ถ้าคนทำเหมือนกันมันไม่ทะเลาะกัน ทำไม่เหมือนกันต่างหากมันจึงทะเลาะกัน เห็นบ่ซั่น เหมือนกันกับกฎหมายนั่นแหละ กฎหมายเพิ่นเฮ็ดไว้เพื่อให้คนปฏิบัติตามแนวเดียวกัน บ่ให้ผิดพลาดจากนี้ ถ้าผิดพลาดจากนี้แล้วมันก็ทะเลาะกันฆ่ากัน วินัยของหมู่ภิกษุสงฆ์ก็เหมือนกัน โอ้ย หลายกะด้อ แล้วมังสัง 10 อย่าง เลย 10 อย่างไปอีก ก็คือนี่แหละ เนื้อดิบก็บ่ให้ฉัน เห็นบ่ล่ะ ต้องทำให้สุกก่อน รู้ว่าเขาฆ่าเพื่อตนก็บ่ให้รับอีก หรือว่าสงสัย ผู้ใดธรรมดาบ่ สิไปว่าหยัง ลาบปลาดุกเด้อมื้ออื่น ไปกินข้าวปลานำซื่อ มันบ่แม่นเลย จั่งซั้นแหล้ว เยอะแยะ สมัยซุมื้อนี้ สาปลานำกันเนาะ ตึกแหเอาเอง ใส่เบ็ดเอาเอง มีเบิดเอาโลด นั่นแหล้ว บัดนี้มันสิเข้ากันกับเฮาได้ติ แม่นบ่ล่ะ เฮารักษาข้อวัตรนี่ เป็นหยังเฮาคือเน้นย้ำแท้ พู้นเฮาเห็นบุญคุณของพระพุทธเจ้าพู้น สละตัวเองมาแต่ละภพแต่ละชาติ กว่าสิมาเกิดเป็นพุทธศาสนาขึ้นมาได้ เอาชีวิตแลก แลก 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 เจ้าของสิมาเฮ็ดเล่นเฮ็ดหัวติ เฮ็ดเอานรกบ่ จั่งซั้นตั๊ว นั่นแหล้ว ถ้าบ่มีเพิ่นมันสิมีหนทางไปนิพพานได้บ่ เมื่อมีการเกิดก็มีการบ่เกิด แต่ผู้ใดเป็นผู้ค้นพบ ก็พระพุทธเจ้า ก็เพราะว่าต้องมีพระวินัยนี่แหละ เป็นเครื่องให้อยู่ด้วยความสงบผาสุก เป็นอันหนึ่งอันเดียวกัน บ่ให้เกิดความแตกแยกสามัคคีกัน บ่ให้ขัดแย้งกัน เพราะว่ารู้สิ่งเดียวกันแล้ว บ่ขัดแย้งกันเด้ ถ้ามันบ่รู้สิ่งเดียวกัน มันจั่งขัดเด้ บ่ได้ไปหาฤกษ์งามยามดีให้คนไปทำงานค้าขาย บ่แม่นให้ไปหาฤกษ์งามยามดีคนแต่งงานเด้ ผิดเบิดเด้ มันไปชักจูงบ้านนั้นบ้านนี้ให้เอากันเด้ ผิดเบิดเด้ บ่แม่นว่าไปเฮ็ดกระตุดของขลังหนังเหนียว บ่ได้ว่าสิไปเฮ็ดอิหยังล่ะ พญานงพญานาคหยังมาปั้นงูปั้นเทพเทิบมาแม่งทางใดแน่ เนี่ย นั่นแหละความเสื่อมอะนะ ก็เสื่อมมาจากบุคคล บุคคลพาเสื่อม เพราะคนมันเชื่อไผ ระ คนมันขี้คร้าน คนมันบ่อยากมีความเพียรด้วยตนเอง เพิ่นจึงห้ามบ่ให้เฮ็ดอิทธิปาฏิหาริย์ เพิ่นห้ามมาแต่พระอรหันต์จริงๆ ทำได้เฮ็ดนั่นน่ะ พระปิณโฑล พระภารทวาชะ ก็ยังถูกปรับ เห็นบ่ ปรับอาบัติพระอรหันต์นี่บ่ ขนาดนั้นแล้ว ซุมื้อนี้ โอ้ย อภินิหาร มีแต่อภินิหารนั่นติ หารหาแม่งบ่ บัดสาจิตตั๋วคน เอาอันนี้เด้อ ไปอธิษฐานเอา อันนี้รุ่นรวยไม่เลิก รุ่นรวยพันล้าน นั่นว่าซั่น รุ่นเรียกทรัพย์ มึงจะไปเรียกนำไผเดี๋ยวนี้ เมตตามหานิยมซั่น มึงจะไปข่มเหงบังคับเอาไผมาให้เมตตาเนาะ นี่มันผิดกันว่าซั่นกับพระพุทธเจ้า นั่นแหล้ว พวกตีมีดตีพร้าขายมันสิมี อยากหยัง เข้าใจบ่เดี๋ยวนี้ มีดหมอนั่นน่ะ บ่แม่นหมอผ่าตัดเด้ มีดหมอ มีดหมาหยังนั่นน่ะ โอ้ย สารพัดแต่เขาสิเฮ็ด ปั้นพญาครุฑพญานาค มีฮอดคางคก มีเบิดเอาโลด เต่าเรียกทรัพย์ก็มี โอ้ย ซ่าปานนั้นสิไปทันกินกับไผเนาะ แต่กูสิต้มกิน เต่าเงินเต่าทอง นั่นแหละ เพิ่นเป็นหยังคือห้ามไว้ ห้ามบ่ให้พระปิณโฑลเฮ็ดที่เป็น เรียกว่าอธิกามิกะบุคคล ภิกษุต้นบัญญัติเพิ่นบ่ปรับดอก แต่ว่าเพิ่นเป็นแสดงเป็นบุคคลขึ้นมา เพื่อให้ตัวอย่างว่าบ่ถืก ต่อไปนี่คนสิบ่เชื่อธรรมชาติ สิบ่บูชาธรรมชาติ ถ้าเกิดว่าภิกษุทำอภินิหารนั่นนี่ คนก็สิรอแต่คนผู้เดียวนั่นแหละ รอ สมมุติว่าของหาย มาถาม อันนั้นผู้หาย เบิ่งให้แหน่ ตาทิพย์เป็นบ่ อยู่หั่นตั๊ว ดีบ่ดี เอาบักนั่นลักของมึงตั๊วนั่น คนฆ่ากันซ้ำ แม่นบ่ล่ะ มึงล่ะบอก ว่าอีกแล้วนี่ ก็พระนั่นแหละ จักว่าพระตาทิพย์นี่แหละ หูทิพย์นี่แหละ เขาเว้ากันว่าจั่งใด ส่งหูไปฟัง โอ้ย เขาเว้าจั่งซั้นจั่งซี้ ก็ไปฆ่ากันซ้ำ บัดนี้เขามาฮู้ว่าเจ้าของถูกฆ่าซ้ำก็มีเด้ล่ะ ธรรมดาบ่ แล้วเพิ่นจึงห้ามไว้บ่ให้เฮ็ด คนสิบ่มีความเพียร คนสิบ่เชื่อหลักธรรมคือความจริงโดยธรรมชาติ เกิดอิหยังขึ้น เอ้า มันเฮ็ดได้อีหลีเด้ อันที่ว่าเฮ็ดให้คนหายเจ็บหายป่วยได้ เฮ็ดได้เด้ จั่งซั้นแล้ว แต่เพิ่นบ่เฮ็ด ขนาดพระพุทธเจ้าเองยังบ่เฮ็ดให้เจ้าของเอง ทั้งๆที่เฮ็ดได้ เวลาพระเข้าสมาบัติบางที เพราะรักษาตัวเองเด้ แต่พระพุทธเจ้าบ่ยอม แต่ว่าถ้ามี เพิ่นบ่เฮ็ด เห็นบ่นี่ ถูกผ่าที่หลังเท้าจั่งซี้ หรือว่าเพิ่นเจ็บหัวเป็นประจำ เจ็บหลังเป็นประจำจั่งซี้ เพิ่นเฮ็ดก็ได้ แต่ว่าเพิ่นบ่เฮ็ด เพราะว่าหยัง เพิ่นเป็นตัวอย่างไว้ให้ผู้คนน่ะบูชาธรรมชาติ ยินดีกระทำตามหรือยอมรับความจริง ซุมื้อนี้มีแต่อภินิหารเบิดนั่นแหละ รุ่นรวยบ่เลิก เอ้า แต่มึงทำงาน มึงบ่ทำงาน มึงสิไปเอาหยังมารวยเดี๋ยวนี้เนาะ รุ่นพันล้าน โอ้ย โคตรพ่อโคตรแม่ง ว่าไงหาแม่มึงบ่ จั่งซี้แหละมันเสื่อม เห็นบ่นี่ เขาตั๋วขายของ แม่นบ่ล่ะ ถ้ามันรวยอีหลี มันสิมาขายให้พวกเจ้าบ่ พวกไปเป็นบ้าเอาก็เลยเนาะ แต่มันรวยอีหลีนั่นนะ มีแต่ทำงานทั้งเบิดนั่นแหละ ขยันซื่อสัตย์ประหยัดอดทน อย่าคบคนพาลและจะเป็นพาลเสียเอง อยู่แต่แบบนี้แล้ว จักว่าล่ะ จั่งซั้นตั๊ว บ่แม่นว่าสิไปเอารุ่นนั่นเอารุ่นนี้ พระเจ้าทันใจมาแต่ทางใด มีแต่ยาทำใจติ เนาะ ถ้าปวดหัวก็กินยาไว้ จั่งซั้นแล้ว มันหลายอย่างอยู่ดอกที่เฮาเห็นอยู่นี่ นั่นแหละความเสื่อมมาจากพวกเฮ็ดจั่งซี้แหละ คนมันเชื่อหมู่ภิกษุนักบวชหลายกว่าเด้ แต่คนธรรมดาบ่ทันได้ปานใด แต่พวกนี้บวชเขาเว้าอิหยังขึ้นมันอยากเชื่อโลดเด้ ยิ่งพวกเฒ่าๆ ล่ะมันเป็นตาเชื่อเนาะ คางบ้ำงับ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 ไปละ โอ้ย ไปยกมือยกตีนให้เขา ให้เขาทำท่าใบ้หวย มาแล้วคนเป็นหมื่นทั้งคนเป็นบ้าอยู่แล้ว ถืกสองคน อุ้ย ดังขนาด จั่งซั้นแล้ว เสื่อมบ่ล่ะ นั่นแหละ คนเลยบ่บูชาความจริง หมายถึงบ่ยอมทำตามความจริง บ่ยอมรับความจริง เอาความหลอกลวงมาปกปิดปิดบัง เลยไปกั้นทำความจริงที่เจ้าของสิบรรลุ ที่เจ้าของสิรู้ได้เห็นได้นี่ พุทธเจ้าเฮ็ดได้ แต่ว่าเพิ่นบ่เฮ็ด แต่เพิ่นสิแก้ปัญหาความยากจนให้คน ทองเพิ่นสี่ขุมพู้น แม่นบ่ล่ะ อุ้ย จะสิถามไผแล้ว ฮอดบ่ฮู้จัก ขุมทองทั้งสี่ อย่างละลึกกิโล กว้างกิโลเด้ หักบ่เบิดเป็นอีก แต่เพิ่นสิแก้ปัญหาความยากจน เพิ่นก็บอกคนไปเอาทองนั่นตั๊ว แต่เพิ่นสิเฮ็ดให้คนบ่เจ็บบ่ป่วย เพิ่นก็เป่าเพี้ยงใส่ซั่นตั๊ว อันนี้เพิ่นบ่เฮ็ด จั่งซั้นแหล้ว นั่นแหละ ถ้าหูทิพย์ตาทิพย์ มันก็คนก็ฆ่ากันตายอีหลีนี่แหล้ว ลองเบิ่ง เอา ต้องคิดเบิ่งดีๆ โอ้ย ผู้นั้นลักของมึงตั๊ว ไปเอาแม่ นั่น เพิ่นก็เลยว่า ดูก่อนภิกษุทั้งหลาย พวกเธออย่าชอบประมาณในการบุคคล เพราะการประมาณในการบุคคลจะทำให้พวกเธอทั้งหลายเดือดร้อนเมื่อภายหลัง เอาแม่งแต่มึงได้อยู่ได้เซาซะวะ เนาะ บ่ต้องไปเดินดานยังไผก็ได้ดอก หอเทื่อหนึ่งเท่านั้นแหละมึงเอ้ย เนาะ ตัดสิน เพิ่นห้ามภิกษุ แต่ว่าเพิ่นบ่ห้ามเณร เณรกูก็กุมอยู่ว่าซั่น พอแต่โยกจิกจักจิกจักสิขึ้นตกใจก่อน โอ้ยเนาะ เห็นกูจักสองเทื่อก็เอาดอกนา มันก็ห้ามเบิดนั่นแหละ ที่จริงอะนะ ร้อยเฮ็ดเอา เฮ็ดไปคนเห็นเอา จักสิเฮ็ดไปหยังเด้ เฮ็ดไปคนเห็นเนาะ แต่บ่โชว์ไง ว่าตัดสิน อย่าลืมเด้ ลองมีผู้ใดผู้หนึ่งเหาะเหินเดินอากาศได้ จักมื้อหนึ่งสองมื้อเท่านั้นล่ะ วัดอื่นบ่ได้กินข้าว เนาะ เบิ่มเบิ่มมาเป็นบ้านำอันนี้เด้ คนก็เลย นั่นแหละ ว่าพากันคิดเบิ่งดีๆ เด้อ โดยพระสงฆ์ที่เพิ่นเรียกว่าเลิศทางฤทธิ์ทางเดช เอตทัคคะ คือพระโมคคัลลา ว่ามีฤทธิ์เดชหลาย เนาะ เพิ่นคือถืกฆ่าตาย นี่แหม ธรรมชาติมันเป็นของมันแบบนั้นอยู่แล้วแหม ซั่นตั๊ว เพิ่นเก่งที่หนึ่งตั๊ว เพิ่นก็ยังตายอยู่ พระพุทธเจ้าก็ดี แต่อย่าไปสนใจนำใด ให้เฮายอมรับความเป็นจริงซะ ความจริงคือเกิดมาตาย ทุกคนมีอนาคตเดียวกัน ตายเสมอกันเบิด แล้วทุกคนทุกข์เพราะว่าความอยากของเจ้าของเองแหละ นั่นแล้วให้เห็น ฟังอริยสัจสี่มันเข้าใจ ความจริงอันประเสริฐสี่อย่าง การเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บไข้ได้ป่วยไม่สบายเป็นทุกข์ อยากได้สิ่งใดสิ่งหนึ่ง แล้วไม่ได้ดังใจ สิ่งนั้นก็เป็นทุกข์ ความพลัดพรากจากสิ่งที่รักก็เป็นทุกข์ นี่แหม ความตายเป็นทุกข์ แม่นบ่ล่ะ บ่มีไผอยากตายเด้อยู่นี่ แต่เจ้าก็ต้องตาย บ่เหลือ มีแต่เฮานี่แหละอยากตาย แล้วสาเหตุแห่งความทุกข์คือหยังล่ะ ความอยาก เห็นบ่ ตัณหาและอุปาทาน ถ้าเบิดตัณหาและอุปาทานก็เรียกว่าดับทุกข์ ทุกข์ดับไป หรือนิโรธ แต่ว่าถ้ามันบ่ดับได้ก็ต้องมีหนทางแห่งการดับทุกข์ เลยเอิ้นว่ามรรคมีองค์แปด สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายโม สติ และสมาธิ นี่ต่างหาก มีความเห็นถูกต้องตามความเป็นจริง จึงเรียกว่าสัมมาทิฏฐิ ทิฏฐิแปลว่าความเห็น มีความเห็นถูกต้องตามความเป็นจริง เห็นอย่างข้อแรกเลย เห็นว่าเกิดมาแก่มาเจ็บมาป่วยมาตาย เห็นว่าเกิดมาพลัดพรากจากสิ่งที่รัก สิ่งใดบ่ได้ดังใจสิ่งนั้นเป็นทุกข์ ก็หยุดความแสวงหาในความได้ดีมีเป็นโดยการหยุดคิด แน่ มันก็ดับทุกข์กันตั๊ว เป็นนิโรธแล้วตั๊ว ชั่วขณะได้ แต่เฮ็ดจั่งใดกูได้ตลอดเนี่ย อ้าว ในเมื่อมันยากก็ค่อยๆ เดินไปตามมรรคมีองค์แปดนั่นแหละ ได้แปลอีกพอแฮงอยู่เด้นี่เนาะ มันธรรมดาหรอก ถ้าเฮาสิเว้าแต่บาลีนี่ โอ้ย แล้วซาด แต่พวกบวชอยู่ก็พอแฮงอยู่ ตั้งแต่พวกจบ ปธ ก็พอแฮงอยู่เด้ มันบ่ได้แปลตรง มันแปลตรงศัพท์ แต่ว่าบ่แปลตรงตามความรู้สึกจริงๆ เด้ เฮามันอยากทับศัพท์เด้ เฮามันอยากทับศัพท์เด้ บ่ได้เอาตรงปานใด แต่เอาความรู้สึกออกคุยกันเลย ที่มันเป็นมาผ่านมานั่นแหละ เมื่อเว้าเรื่องการบวช เป็นสิ่งที่ทำได้ยากเลย มันธรรมดาเด้ การปฏิบัตินี่ยากยิ่งกว่าการบวชเข้าไปอีก พุ้นน่ะ แต่ว่าสิ่งที่เกิดได้ยากนะ พระพุทธเจ้า อันดับหนึ่งเลย กว่าสิเกิดขึ้นได้ อันที่สอง ผู้ปฏิบัติตาม อันที่สาม ผู้ทรง เอานำธรรมคำสอนพุทธเจ้ามาแสดง มันบ่แม่นเอาคำเว้าว่าง่ายๆ นี่ว่าเอาธรรมคำสอน บ่แม่นไปจำมาเด้ เอาความจริงที่ตัวเองรู้เห็นมาเด้มาเว้า นี่จึงเรียกว่าเอาธรรมคำสอนครับ ก็อิงคำเว้าเพิ่นนั่นแหละ โอ้ หายากกะด้อ ซั่นแหล้ว หาพระอรหันต์หายากกว่าเพชรนิลจินดาอีกเนาะ เพชรมันสิยากหยัง ก็ไปหาเบิ่งในร้านเขาติ เนาะ ตาสิน ทองมันก็เต็มร้านค้าเขาอยู่ ไปเบิ่งซั่นน่ะ หาพระอรหันต์หาอยู่ไสมันจั่งสิเห็นเดี๋ยวนี้เนาะ มีอยู่บ่ล่ะ หาในฮูดังเจ้าของนั่นแหละ นั่นแหละ หลักการฝึกหัดปฏิบัติเฮาก็หาวิธีง่ายๆ สติปัฏฐานสี่ ลมหายใจ อย่าหนีออกจากกาย ลมหายใจก็คือกายในกายอันหนึ่ง ก็อยู่ในลมหายใจในกายในกาย และเวทนาในเวทนาก็เกิดความรู้สึกอันเป็นอุเบกขาขึ้น จิตในจิตก็คือสติกำกับจิต กำกับความคิดนี่ อย่าหนีออกจากกาย อย่ามันคิดหนีออกจากร่างกาย ลมหายใจ เวทนา จิต สิ่งทั้งหลายทั้งปวงคือธรรม ก็ฮู้ดอก นั่นแหละ สิเว้ามันสุดเรื่องก็เว้าได้อยู่ดอก เนาะ ธรรมคือสิ่งทั้งหลายทั้งปวงนี่แหละ มีความเกิดขึ้นเป็นธรรมดา คนเกิดเป็นธรรมดา คนตายเป็นธรรมดา แต่ว่าสิ่งทั้งหลายทั้งปวงมันกว้าง ที่จริงมันรวมเบิดแล้วล่ะ เนาะ ต้นไม้ก็เกิดขึ้นมาตาย คนก็เกิดขึ้นมาตาย การพบก็คือการเริ่มจาก การเกิดคือการเริ่มตาย ทุกคนนั่นน่ะ บ่จากกันเป็นก็จากกันตาย เจ้าสิรวยหรือเจ้าสิจนเพียงใดก็ซ่าง ทุกคนต้องตาย บ่ย้านตายก็ตาย ย้านตายก็ตาย บ่อยากตายก็ตาย อยากตายก็ตาย นี่แหม คิดเบิ่งหม่องนี้เนี่ย เป็นจั่งไผก็ดีเนาะ เฮ็ดจั่งใดพวกเจ้าสิบ่ทุกข์ เมื่อมีการเกิดก็ต้องมีการบ่เกิด พวกเจ้าเกิดเพราะว่าคิด หยุดคิดจึงบ่เกิด เข้าใจบ่ล่ะ เอา สมาทาน อิมาหัง ภะคะวา อัตตะภาวัง ตุมหากัง ปริจจชามิ ข้าแต่องค์สมเด็จ ผู้มีพระภาคเจ้าผู้เจริญ ข้าพุทธเจ้าทั้งหลาย ขอมอบกายถวายชีวิต แด่องค์สมเด็จ สัมมาสัมพุทธเจ้า ข้าพุทธเจ้าทั้งหลาย ขออาราธนาบารมี พระพุทธเจ้าทุกๆ พระองค์ พระปัจเจกพุทธเจ้าทุกๆ พระองค์ พระธรรม พระอริยสงฆ์ทั้งหลาย ครูบาอาจารย์ทั้งหลาย สืบๆ กันมา มีพ่อแม่ครูอาจารย์ หลวงตาบัว ญาณสัมปันโน เป็นที่สุด ขอได้โปรดยกจิตของข้าพเจ้าขึ้นสู่ภาวะ พระกรรมฐานทั้ง 40 ทัศ พระปีติทั้งห้า วิปัสสนาญาณทั้งเก้า จงมาบังเกิดปรากฏ ในกายทวาร ในวจีทวาร ในมโนทวาร ของข้าพุทธเจ้า ณ การบัดเดี๋ยวนี้เถิด สาธุ